เจริญพรท่านสาธุชนทั้งหลาย ณ โอกาสต่อแต่นี้ไป ขอเชิญท่านสาธุชนทั้งหลาย ได้สดับรับฟังในการเทศน์แหล่เทศน์เสียงสามธรรมาสน์ จากสำนักเทศน์พลังธรรมเสียงทอง วัดบ้านหนองขาม ตำบลบัวแดง อำเภอปทุมรัตต์ จังหวัดร้อยเอ็ด ซึ่งมื้อนี้นำนิทานเรื่องข้าวลืมลาน จานลืมวัด มาแสดงเป็นเทศน์แหล่สามธรรมาสน์ ให้ญาติโยมได้สดับรับฟัง เอาล่ะญาติโยมทั้งหลาย การแสดงธรรมนั้น นับตั้งแต่สองธรรมาสน์ขึ้นไป ก็ต้องมีการสมมุติสมัญญาซึ่งกันและกันเสียก่อน เพื่อให้เป็นการถูกต้องตามตันติประเพณีนิยม ดังอาตมาภาพจะได้กล่าวเป็นพระคาถาว่า ปุระโต ธัมมัสสาสะเน นิสินนัง สมานามิ ก็ขอสมมุติสมัญญาพระเดชพระคุณเจ้าที่อยู่ธรรมาสน์ด้านขวามือของอาตมา คือท่านพระอาจารย์อุดมเสียงทอง หรือว่าชิตวโร อยู่บ้านจานทง บ้านเดียวกับจินตหรา พูนลาภ เพิ่นเป็นหลวงลุงของจินตหรา พระเอกหมอลำเก่าคณะเพชรบูรพา สุภาพดาวดวงเด่น นางเอกสมัยก่อน มื้อนี้ก็ขอโยกโยนโอนตำแหน่งแบ่งหน้าที่ให้พระเดชพระคุณท่านพระอาจารย์อุดม รับตำแหน่งหน้าที่เป็นเฒ่าแม่ยายคำมี ชื่อว่ายายคำมี ส่วนพระเดชพระคุณเจ้าอยู่ธรรมาสน์ด้านซ้ายมือ คือท่านพระอาจารย์ณัฐพร จารุวังโส อยู่วัดโพธิ์ศรีสว่างวราราม บ้านหนองหว้า มื้อนี้ก็ขอสมมุติสมัญญาโยกโยนโอนตำแหน่งแบ่งหน้าที่ รับตำแหน่งหน้าที่เป็นกองคำ เป็นกองคำ ส่วนตัวอาตมารับหน้าที่เป็นจานเชน แม่ใหญ่ เป็นจานเชน เป็นหยังจั่งลืมวัดลืมวา ติดตามไปเรื่อยๆ ตัสมาสาธโว ณ บัดนี้ เวลาเทศน์แหล่เทศน์เสียงทำนองสารพันยะโคสัปปมาณิกาก็พร้อมแล้ว ขอเชิญท่านพุทธมามกะทั้งหลาย ได้สดับรับฟัง ณ กาลบัดนี้ เจริญพรคุณโยมเจ้าที่มานั่งถ้าฟังเสียงบทสำเนียงธรรมะสิว่าไปให้เห็นแจ้ง การแสดงเทศน์แหล่บ่เคยแว่หนีปอง นำเอาสิ่งที่ถูกต้องคองเข้าเก่าโบราณ นำนิทานพื้นบ้านแต่กาลก่อนมาสอนใจ คนลืมไร้คำสอนพุทธองค์ผู้ทรงซี้ เขานั้นมีนามเอิ้นชื่อจานเชน เป็นตานายบวชหลายปีอยู่บ่แพ้ แต่ใจนั้นบ่ใฝ่ธรรม ส่วนว่าทางฝ่ายกำเฒ่าแม่ยายคำมีบ่สุขี มีแต่ทุกข์อังอุกระทมกัน จานเชนมันมาเว้าเรื่องมักสาวบ้านฟากท่ง หลงมักเขาแท้แล้วแนวจานบ้าอยู่บ่เป็น จานเชนมักอีหลีบ่ได้มักอีเล่น เป็นอันว่าตัดสินใจ ทนบ่ไหวละจานเชนอยู่บ่เป็นส่ำคนบ้า หาทางขายนาน้อยมูลเดิมของอีพ่อ จานเชนรอบ่ได้ไปวอนเว้าบอกแม่ตน ก็มีนักกาละครั้งนั้นแล อนุสนธิอาตมาภาพได้รับแล้วซึ่งหน้าที่ยายคำมี จากการโยกโยนโอนตำแหน่งจากพระคุณเจ้าผู้มีนามตามโลกียะโวหารว่าท่านพระอาจารย์สมชาย ท่านได้มอบหน้าที่ให้อาตมารับหน้าที่เป็นแม่คำมี บัดนี้หน้าที่ได้มาถึงแล้ว อาตมาจะได้ว่าไปตามบุพประโยคของตนสืบต่อไป นี่ล่ะอีแม่เอ้ย เจ้าเฒ่าแล้วก็หลงหน้าหลงหลัง โอ้ย เว้ากับผู้เฒ่านี่ข้อยเว้ายากยาก คือจั่งซี้ดอกอีแม่ ข้อยสิปรึกษาหารือกับเจ้าว่าตอนนี้ข้อยไปเห็นผู้สาวไว้ เป็นลูกเศรษฐีเขารวยรวย ข้อยว่าสิเจ้าไปสู่ไปขอให้ข้อย เจ้าสิว่าจั่งใดซั้นดอกอีแม่ เจ้าว่ามาเบิ่งแม่ โอ้ย ลูกจานเอ้ย คือมาเว้าจั่งซี้ คิดให้ถี่แน่เด้อจาน แม่สิหาญไปหรือ บ่ไตร่ตรองก่อนน้อท้าว ไปขอสาวต้องมีเงินคำแก้วเป็นค่าดองจั่งสิแม่น นี่อีหยังเฮามันจนข้นแค้นจนใจแท้ แม่บ่ไปดอกจานเอ้ย เจ้าบ่ไปอีหลีติอีแม่ แม่ก็ว่าสิบ่ไปคักๆ นี่ล่ะ ก็เบิ่งเฮาแหน่ อันใดก็บ่มีจักแนว เป็นกำพร้ากำพร้อยลูกเอ้ย เงินทองก็อึดก็อยาก อันใดก็น้อยถอยลงสู่แนวสู่แนว ไปขอสาวแต่งลูกไผ่นี่เฮ็ดจั่งใดจั่งสิมีแนวไปให้เพิ่น โอ้ย จะแม่นเฒ่าเบิดความคิดเอ้ย บ่มีเงินก็ขายนาก็แล้วตั๊วเฒ่า หามาสิคิดยากแต่เจ้าก็ได้ จานเชนเอ้ย อย่าสะเฮ็ดแนวนั้นนะ บ่ทันได้ปันให้เจ้าพอเคิ่ง ให้คิดเบิ่งน้องเจ้าสิมาเว้าเทื่อหลัง มันบ่ดีดอกจาน มันสิเป็นเรื่องเป็นราวกับน้องสาวของเจ้าซะดอก อีอันนี้มันให้เป็นคนปากไว มันเป็นคนปากบอน มันเว้าบ่เซา คันแม่เฮ็ดไปนี่ มันสิมาด่ามาว่า แม่สิหาบ่อนเอาได้บ่ นี่ล่ะอีแม่ ข้อยบ่เว้าหลายดอก เว้ากับเจ้าก็เสียเวลา เอาจั่งซี้ซะข้อยว่า เอาจั่งใด เจ้าสิขายบ่ขาย เจ้าก็เว้าข้อยฟังคักๆ เบิ่ง คันเจ้าบ่ขาย เจ้าก็สิอยู่ยาก ข้อยบ่เลี้ยงบ่เบิ่งเจ้าอีแม่ เจ้าคิดเอาอีแม่ บายข้อยฟังเบิ่งดูแม่ ฟังเด้อ แม่สิว่าให้ฟังยาวๆ เด้อ ฟังเอาดีๆ จำเอาดีๆ ไปพิจารณาเบิ่งว่ามันสมมาพาควรสิเอาบ่ เอาได้บ่ หรือเอาบ่ได้ก็ยับยั้งชั่งใจไว้ก่อนเด้อลูกเด้อ นี่ นี่ละหนอ เพิ่นว่าทุกข์อึดข้าวอึดน้ำ ยังมียามได้เบาสวง ทุกข์หัวใจย้อนลูกป่วง บ่ฟังคำแม่เว้า เอาคำอ้ายมาข่มเหง บอกให้แม่รีบเร่งไปขายไฮ่ขายนา สิหนีปามารดา ถ้าบ่มีเงินก่อน อ่อนสนเด้ ลูกชายจานมาดเว้าหลงมัวเมานำสาวบ้านฝากท้องนำ หลงลืมคนที่แม่เลี้ยง ยุงหินบ่ให้ตอมนะ แม่ถนอมความเจียงเลี้ยงจนใหญ่เจริญวัย จนปานใดแม่ทนทุกข์กะครัวหามาเลี้ยง ลูกขึ้นเสียงโหฮ้ายมักสาวหลายจนลืมแม่ เหมิดปัญญาบ่อนสิแก้ปานแนว ถืกไผก่อลูกแม่เอ้ย เมื่อยใจเด้ ปานมีดจ่อแทงจ่อคอย ปานกินก้อยคันคอ บ่แซ่นอยังน้ำ ถ้าบ่ตามใจด้าน ย่านจันเช่นขับไล่ จักสิไปทางใด โตมันเฒ่าแก่แล้ว แก้วเหลือจาง ย่านบ่ไหว จานเช่นเอ้ย แม่สิขายนาให้ พอได้ค่าราคาสาว ไปตามข่าวยามทุกข์กันดังอกสิทนกัน ได้แต่ลำพันดอสินต่อดอกมันต่ำ เลี้ยงลูกบ่ฟังคำ คงเป็นกรรมคนพุ้น นนนายว่าส่งมา แม่บ่ว่าเจ้าดอกหล้า สิให้ด่าก็ตามใจ เหมิดอาลัยชีวิตจิตไปพอปานนั้นนะ แม่บ่ฝันสิเรื่องลุงบุญบ่สูงคือเพิ่น อยากได้เงินแม่ก็พร้อมขายให้ว่าที่นาง ห่วงแต่น้องเจ้านั้นนาสิมาด่าแม่ทีหลัง ย้านเขาซังมารดาสิบ่มีคนเลี้ยง แม่นี่เพียงอาศัยซนเฮือนมุงตองเสาไม้ไผ่ ขอวอนจันอย่าขับไล่แม่ตกลงขายให้แล้ว คันแนวเจ้าปรารถนานั้นละเด้อ จานเช่นเด้อ โอ้ โอ้ โอ้ย น้อง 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 ขายนาแล้วลูกหลานอย่าปะปล่อยมารดานี่เด้อคำ แม่บ่มีคนอาศัยเลี้ยงแม่ไปเด้อเฒ่า เรื่องผู้สาวแม่สิไปขอให้ตามใจบ่ได้ว่า เงินขายนาแม่สิป้อมกันเอาให้ว่าค่าดอก จานเช่นเอ้ย แต่งงานแล้วแม่ขอร้องให้เบิ่งแม่แลเหลียว เหลือผู้เดียวคือจานอ่านบ่เห็นไปแล้ว มีกองคำบ่แพ้แล้วแนวผัวมันเกียดเทีย แต่งงานไปหลายปี คิดเบิ่งดีมิดด้อยจ้อย ลูกสาวข้อยบ่อวยคืน โอ้ย คนเขาเว้าวื่นๆ แม่ขมขื่นอยู่ในใจ ว่ามันไปมีผัวบ่ห่วงมารดาแล้ว แม่คิดนำบ่เปะแล้ว แต่แนวต่อคนแก่ แม่ไปหาก็บ่ได้ ทั้งไกลเยินห่างกันนะ จานเช่นเอ้ย ทั้งแม่นั้นตกลงเรื่องขายนาแล้วละลา แต่อย่าปะมารดาให้เบิ่งแยงแน่เด้อ เจ้ายายก็มีคนเฒ่าเอาใจได้ทุกอย่าง แม่เหมิดทางสิเพิ่งแล้ว ตั้งใจไว้ ให้อยู่นำ โอ้ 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 โอ้ย นอนเออ จากนั้นยายคำมีก็ได้ไปขายนาให้พ่อใหญ่สงตามที่ลูกชายต้องการ แม่ตกลงตามใจเจ้า จานเช่นเอ้ย เข้าใจไป แม่สิไปมื้ออื่นเช้า หาคนเฒ่าไปสู่ขอแล้วล่ะจาน ใจดีใจงามสาบัดฮะเนี่ย อย่าสะมั่งตั้งมั่งตั้งใส่แต่แม่หลายถอ หรือตนสาดแม่แน่ ดีแล้วล่ะแม่เอ้ย ที่เจ้าขายนาให้ตามใจได้ไปแต่ง มักสาวแฮงเจ้าก็ฮู้อยู่ตั๊วเจ้าอีแม่เฮียม โอ้ย จั่งใดดีกะด้อกะเดี้ย ฮู้จักใจข้อยพอปานหยังเนาะเจ้าก็ได้อีแม่ นี่ล่ะเพิ่นว่า อิหยังก็บ่ท่อลูกท่อเต้า นี่ล่ะข้อยก็เข้าใจเจ้าล่ะแม่ เจ้าขายไฮ่ขายนาไปแต่งเมียให้ข้อย ข้อยได้เมียแล้วข้อยก็สิเอามาเลี้ยงเจ้า หรือบ่จั่งซั้นข้อยก็สิส่งเงินส่งทองให้เจ้าตลอด เจ้าบ่ต้องไปตกอกตกใจดอกอีแม่เด้อ จานเอ้ย ถ้าแต่งงานไปแล้วเอาเมียมาเลี้ยงแม่แน่เด้อ จำให้ดีที่แม่เว้า คิดเอาถ่อนที่แม่ขอ อย่าปล่อยแม่ถิ่มเด้อจาน ลูกแม่ ฟังข้อยสิเว้าอีแม่บัดนี้ ฟังเด้อแม่ เว้าออกมาเบิ่งกันนะฮะนี่ แม่ตกลงให้แล้วล่ะ ความดีใจสิดีใจหลายหน่อยปานใดก็ว่าออกมา แสดงออกมาเบิ่ง นี่ ดีใจเด้ ได้สมแม่ง ได้คนฮักคนแพง มาเป็นคู่อยู่ร่วม สมกับความที่คิดไว้ ดีใจเด้อีแม่เอ้ย ได้เป็นเขยเฒ่าพ่อน้อย แม่ใหญ่จ่อยคนรวย มีงัวควายเป็นฝูง มั่งมีละคนยอง มีเงินทองเป็นล้าน สุขสำราญบ้านหลังใหญ่ ละคงดีใจแท้ละข้อย เป็นเขยต้านพ่อเศรษฐี ส่วนว่าแม่อยู่พี้ ลูกสิหมั่นมาดูแล แม่อย่าไปกังวล ให้คอยทนเอาเด้อเจ้า คิดว่าทางพ่อเฒ่าบ่ให้มา ถ้าได้แต่งให้เฮ็ดแปงอยู่พุ้นบุญล้นละแม่เฮา แม่อย่าได้โศกเศร้าเหงานมละสมจิต ละเรื่องความจนแม่อย่าไปหวั่นคิด กะว่าคนสิมาเว้า คิดว่าทางพ่อเฒ่าบ่ให้มา ถ้าได้แต่งให้เฮ็ดแปงอยู่พุ้น เอ้ย บุญล้นละแม่เฮา แม่อย่าได้โศกเศร้าเหงาละสมจิต ละแม่เอ้ย เรื่องเฮาจนแม่อย่าไปหวั่นคิด กะว่าคนสิมาเว้า เรื่องที่เฮาอึดข้าว ชาวบ้านเขากะดูหมิ่น นาบ่มีสิเฮ็ดกิน พอขายไปเรียบร้อย เป็นนำข้อยว่าผู้เดียว ข้อยบ่เว้าโลภเลี้ยว ใจเด็ดเดี่ยวบ่เป็นสองดอกแม่เอ้ย ขอรับรองต่อมารดา ได้เพิ่งพาอย่าไปย้าน มาสงสารมารดาเด้ อกสิเพแตกแหลง กำยังเด้มากันแจ้ง จั่งทำให้ว่าทุกข์จน อีกบ่โดนเฮาต้องพ้นความจนแน่ อย่าหนักใจ ได้เป็นเขยคนรวย สิช่วยเหลือมารดาเจ้า ละเฮาสิเซาอึดข้าว ชาวบ้านเขาสิเลิกหุม สุมวงศ์วานพี่น้อง สิย่อย่องดอกว่าดี แม่เอ๋ย ส่วนว่ามื้ออื่นนี้ ทำหน้าที่ไปขอสาว ส่วนเรื่องราวเทิงเบิด บอกพ่อตาไปเบิดแล้ว เรื่องสุดแนวอย่าไปย้าน ขอแต่เฮาได้ไปแต่ง ถืกหรือแพงค่าแต่งนั้น อย่าไปย้านอีแม่เอ้ย ถึงเฮาจนเพิ่นบ่ได้เยาะเย้ยดูถูกดอกนินทา วาสนาของเฮา โอ้ย ก็ส่งผลละนำอยู่ ละเพิ่นยังรู้ตนซ้ำ เพิ่นคิดนำอยู่ตลอด ละเพิ่นคิดฮอดอยู่บ่แล้ว บักเขยแก้วเพิ่นฮักหลาย ละแม่เอ้ย โอ้ย ส่วนผู้สาวบ่แม่นคนขี้ร้าย เว้าง่ายๆ ปานดานั้น เทวดาเมืองคนผู้บ่าวตอมเป็นปูม สุมคู่นายมานำตื้อ มื้อหลายคนนับบ่กวย ละบ่ความสวยนั่นละเจ้า คนเฒ่ากะจมนำนา แสนประเสริฐเลิศล้ำ บุญส่งสู่สนอง เธอรับรอง โอ้ย มีใจเดียวต่อพิจารณ์คนนี้ ดวงเฮาดีได้มาพ้อ ปะละพ้อสิได้ร่วม สมกับความมาดมุ่งได้เรืองรุ่งว่าต่อไป คำที่เคยเว้าไว้เลี้ยงตอบแม่มารดาโต ลูกบ่โสลืมคุณใจมารดาเจ้า ละยามเมื่อวัยชราเฒ่า เฮ็ดแนวใดก็ลำบาก ละบ่ให้ยากอีแม่เจ้า จันทิดเว้า บ่เปลี่ยนใจนั้นนั่นเด้อ สัทธาอยู่ โอ้ย โอ้ โอ้ โอ้ย โอ้ย เด้ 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 นี่ล่ะอีแม่ ข้อยเข้าใจเจ้า เจ้าเข้าใจข้อยเบิดทุกสิ่งทุกอย่าง มื้ออื่นเช้าเตรียมขันหมากไปขอสาว ส่วนเรื่องราวเทิงเบิดแม่คงประจักษ์ฮู้ ลูกสิทนเพียรสู้ตามสัญญาเว้ากับแม่ สิดูแลเบิ่งเจ้ายามเฒ่าแก่ชราเองดอก เจ้าบ่ต้องห่วงดอกอีแม่ เจ้าสำบายใจไว้โลด ข้อยเว้าคำใดคำนั้น ข้อยบ่เปลี่ยนบ่แปลงดอก เข้าใจบ่อีแม่ เออ แม่เข้าใจแล้วล่ะลูกเอ้ย โอ้ย จะแม่นเว้าดีเว้าม่วนเนาะ ยามจั่งซี้แม่ใหญ่ ข้อยจักได้ยินซุยามซุยามเด้เนาะ ข้อยคือสิมีความสุขสนุกใจหลายซะ ยินลูกเว้าจั่งซั้น แม่สดชื่นได้หัวใจแท้เด้ แม่สิไปขอสาวให้ลูกจานยามเช้า แม่สิหาคนเฒ่าชาวบ้านเฮาคุ้มควง บ่ต้องห่วงดอกลูกหล่า ให้คอยถ่าอยู่เฮือนเด้อจานเด้อ โอ้ย เจ้าก็เว้าดีเว้าม่วนอยู่ดอก เจ้าก็เหลียวเบิ่งข้อยแหน่ เห็นว่าก็ได้ เว้าก็เบิ่งลูกเบิ่งเต้าแหน่ซั่นดอกเว้ย เออ เป็นตาดีอกดีใจแหน่ซั่นดอก เจ้านั่นอีแม่เอ้ย เอาละ ทุกสิ่งทุกอย่าง ข้อยก็เห็นอกเห็นเจ้า เจ้าอยู่ดอกอีแม่ เออ สมกับเจ้าฮักเจ้าแพงข้อยอยู่ดอก ทำอิดข้อยว่าแม่นเจ้าสิบ่ขายนาให้ข้อย ข้อยว่าแม่นเจ้าสิบ่ขาย คันบ่ขายข้อยก็ลงกรุงเทพฯ พู้นแหล้ว ข้อยบ่อยู่ดอกอีแม่ พอตื่นเช้ามายายคำมีผู้เป็นแม่ก็ได้ไปสู่ขอสาวนารีมาเป็นภรรยาของจารย์เชน ก็เป็นไปตามความประสงค์ทุกอย่าง พอได้แต่งงานแล้วก็เกิดมีปัญหา เพราะภรรยาของจารย์เชนไม่ยอมให้จารย์เชนมาเยี่ยมมารดาของตนแม้แต่วันเดียว ยายคำมีก็อยู่ด้วยความโดดเดี่ยวทุกข์ยากเข็ญใจก็มีนัก กาละครั้งนั้น คุณโยมเอ๋ย หันมาจ่าทางกำนางกองคำได้ฮู้ข่าว พี่ชายทำให้ปวดร้าว ขายนาเจี้ยงบ่เหลือ คือบ่คิดเอาเอื้อส่วนแบ่งน้องสาวโต เทิงโมโหสุดทนอยู่บ่ไหวละคราวนี้ ไขว่าจีเบิ่งดูท่านอาจารย์รัฐพรเพิ่นสิว่า รับหน้าที่นางกองคำผู้ลูกหล้าสิจาเว้าว่าจั่งใด ขอนิ ณ โอกาสบัดนี้อาตมาภาพ ได้รับแล้วซึ่งคำสมมติสมัญญาฉันทานุมัติจากพระคุณเจ้าธรรมาสน์โดน ท่านได้โหนยนตำแหน่งแบ่งหน้าที่อาตมาภาพรับหน้าที่ของนางกองคำ บัดนี้หน้าที่ของนางกองคำก็ได้มาถึงแล้ว เพื่อไม่เป็นการเสียเวลา เตรียมเดินหน้าที่ของตนมีใจความว่า บ้า ตกเข้ามาในมื้อนี้ มันเป็นครึ้มฟ้าครึ้มฝน เทิงได้ยินข่าวว่าอีแม่นั่นขายนาไปแต่งเมียให้อ้ายจารย์เชน แม่ใหญ่น้อยเพิ่นเว้าเล่นหรือเพิ่นเว้าอีหลีน้อ แม่ใหญ่น้อยกับแม่ใหญ่สาวไปทางใดว่าเพิ่นเว้าอยู่มื้อเช้านี่ ว่าอีแม่นี่ขายนาแต่งเมียให้อ้ายจารย์เชน บักข่อยมาคือเครียดแฮงแท้ อีแม่ขายนาไปแต่งเมียให้อ้ายจารย์เชน ลาวเป็นหยังข่อยบ่บอกข่อยจักหน่อยแหน่ ข่อยสิไปถามลาวเบิ่ง มันสิแม่นความจริงหรือแม่นจั่งใด ข่อยสิไปถามอีแม่คักๆ เบิ่งก่อนนะ นี่มันนี่ หันมาทางกองคำเศร้า เหงาหัวใจบ่ได้สวง ไผ พอปานไก่ถืกบ่วง มืดหมองป่องสิไปน้อแม่น้อง มูลของพ้องที่สร้างไว้ตั้งแต่ก่อนตอนเฮายัง ฟังเสียงคนเขาจาว่าแม่ขายนาแล้ว เสี่ยวยังทำกินแล้วบ่มีแนวสิคิดต่อ ทั้งอีแม่คือมารอ ถามกองคำเบิ่งบาง คือทำได้บ่ไต่ตอง ทั้งกองคำผู้น้องมีสิทธิ์อยู่คือกัน คือสำคัญแต่ทั้งจานอันบ่เห็นลูกสาวบาง คือบ่เล่าเฮาบางเป็นคนกลางแต่ละแม่ มาคือแปรแต่ละเจ้าเอาใจอ้ายแต่ผู้เดียวน้อแม่น้อง สงสัยดีไปถามเบิ่งก่อนตั๋วเว้ย ไปถามเบิ่งความจริง หรือหาอิงดอกคำที่คนดอกเขาเว้า ไปถามเอาให้เห็นแจ้ง แถลงในใจพอได้สวง ไปถามทวงเบิ่งก่อนนาม มารดาเจ้า สิว่าได้ลาแม่เอ้ย โอ้ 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 นอนเด้อ ถ้าเป็นจริงเราเป็นหยังบ่ให้แบ่งครึ่งลูกสองคน ฉันยังจูนคือกัน ยังบ่ทันรวยแบ่ง ไปชี้แจงให้เราลองเบิ่งดู ถ้าบ่แบ่ง ต้องหาทางโต้แย้ง ตัดเรานั้นแม่นบ่ยอม เอาจั่งใดฉันก็พร้อมทุกสิ่งอย่างบ่วางเฉย แม่บ่เคยสนใจไต่ถามนั่นพอน้อย ถึงว่ามันสิมีน้อยบ่ลงรอยได้ง่ายๆ คือมาขายให้แต่อ้าย หมายไว้ต้องแบ่งกันน้อแม่นอน ก่อนพ่อตายเพิ่นสั่งไว้นาน ให้แม่เบิ่งลูกดอกสองคน ให้ประคองความรัก ให้เบิ่งดูดอกแลเลี้ยง อย่าลำเอียง พ่อเคยเว้าลูกของเฮาให้ฮักฮอม แบ่งที่นาก็ให้ทอ ถึงผู้พี่ผู้น้องขอร้องให้แต่งตามน้อแม่น้อง แนวบ่ควรพ่อเพิ่นห้าม ยามเมื่อมีชีวิต บ่ให้ผิดดอกของธรรม นี่แม่นคำบิดาเว้า แม่มัวเมากับอ้าย กลับกลายไปแนวใหม่ คำสั่งพ่อที่บอกไว้ หรือไม่แท้อีแม่เฮา ขายหน้าไปคือบ่เว้าบอกเล่าดอกพ่อคำ อีกองคำมันเป็นหมาดหรือว่าไรล่ะน้อเจ้า มื้อนี้มาขอเว้าเอาความจริงให้กระจ่าง แม่นั่นเหตุผิดทาง คงวางเฉยบ่ได้ ขายหน้าให้ แต่ผู้เดียวนานา น้อแม่เอ้ย โอ้ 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 น้อม ไทเฮือนนี่ไปซ้ายมิดซีรี หรือว่าไปลักลี้อยู่หลังบ้านจั่งบ่เห็น กลับมาบ้านแต่ละเที่ยแต่ละคราวแต่ละยามเนี่ย จักอีแม่คำมีลาวไปไสวะ เส้นหาอีแม่คำมีเบิ่งกันนะ อีแม่คำมีคำหมากใหญ่นี่นะ แม่เอ้ย อีแม่ อีแม่คำมีคำหมากใหญ่เอ้ย เรื่องมีเล่าอีหยังเนาะ จั่งมาเอิ้นเอากระดอกกระเดีย จมมุ่มมุ่มมั่มมั่มอยู่ในครัวพุ้นที่นี่ อีแม่คำมีแม่นบ่เนี่ย เออ สิตายติเมียเขาบ่หือแต่ทีแรกพุ้นน่ะ เอาก็ฟังเสียงอยู่เนาะ แม่นเสียงผู้ใดมาเอิ้นซั่นดอก ฟังอยู่ สิเป็นลูกหรือเป็นหลานนี่เป็นพี่น้อง โอ้ กะเสียงอี เนาะว่าสะดอก กะเสียงอีกองคำนี่ จื่อเสียงจำเสียงมันบ่ได้จักหน่อยเลยติอีแม่เด้อเนี่ย อีกองคำ อีกองคำ โอ้ย กะธรรมดาล่ะ คนเฒ่าคนแก่เนาะ อันใดมันกะเคลื่อนเปลี่ยนแปลงไปหมดละล่ะซุมื้อเนี่ย เฉพาะ เสียงผู้หนึ่งกะกลายเป็นเสียงผู้หนึ่งไปแล้วล่ะ เสียงม้ากะเสียงม้าหอนกะว่ามันเสียงงัวเสียงควายไปกะมีลางเทื่อหั่นนะ นี่ มาหยังน้อ มาหยังน้อ บ่เห็นหน้าเห็นตาหลายเดือนแล้ว เป็นหยังมาคือมิดคือมีแท้ บ่ห่วงจักเม็ดติแม่ อยู่เฮือนผู้เดียวนี่เหรอ อันห่วงมันห่วงอยู่ดอกอีแม่ แต่ว่าข่อยห่วงบ้านห่วงเฮือน ข่อยห่วงผัวข่อย ย้านผัวข่อยบ่ได้อยู่ได้กิน อันแม่เพิ่นเลี้ยงใหญ่แล้วก็ซ่างหัวมันเถาะ เพิ่นกินจั่งใดก็ซ่างลาวเถาะ ซั่นเด้อเดี๋ยวนี้ ข่อยได้ยินข่าวว่าเจ้านั่นไปขายนาแต่งเมียให้อ้ายจานเคน มันแม่นอีหลีติแม่เดี๋ยวนี้ แม่นบ่ เออ เป็นความจริงล่ะลูกหล่า แม่ขายนาอย่างรีบด่วน แม่ก็เฮ็ดบ่ควร บ่ได้บอกให้เจ้าฮู้ เวลานั้นบ่หลาย แม่ขายอีหลีนั่นล่ะกองคำเอ้ย นาน้อยมูลพ่อได้มาแต่นำปู่นำย่าหั่นนา โอ้ อีแม่เอ้ย ขายอีหลีดอกว่าติอีแม่ เจ้าคือบ่บอกอีกองคำฮู้จักหน่อยนะอีแม่เอ้ย เจ้านั่นน่ะอีแม่ เจ้าห่างห่วงหลายแท้ ห่วงลูกชายใหญ่นั่นน่ะอีแม่ เจ้าเป็นหยังค่อยบ่บอกข่อยอีกองคำฮู้จักหน่อยแน่นั่นน่ะอีแม่ เอาขายไปแล้วมันยังบ่เงินนั่นน่ะอีแม่ เงินยังบ่ เงินขายนาไปแต่งเมียอ้ายจานเคนมันยังบ่ เป็นยังเป็นสิมาขอส่วนแบ่งเงินขายนาน้อยตัวซั่นเนาะ เอาก็แม่นล่ะเนาะ คันบ่แม่นข่อยสิมาหยังนั่นน่ะ เงินบ่เหลือดอกลูกหล่า เงินขายนาเกลี้ยงมิลลิน บ่ได้ซื้อฮอดแนวกิน เอาแต่งเมียให้อ้ายเจ้า เขาฮ้องค่าแพง เงินเลยหมดซั่นดอกลูกแม่ อ๋อ เงินหมดแล้วดอกว่าติอีแม่ แม่นล่ะลูกหล่า บ่ยังจักดำจักแดงดอก เว้าแบบหน้าตาเฉยเนาะอีแม่เจ้านั่นน่ะ อีกองคำมันเป็นลูกขี้ไก่ติแม่เจ้านี่ หมดปัญญา ปัญญาอ่อนอีหลีอีแม่เอ้ย เจ้านั่นน่ะ เจ้ามันหัวโบราณแท้ๆ เจ้าน่ะอีแม่ ปัญญาอ่อน คันแม่นโพนเพิ่นไถถิ่มตะโดนแล้วเจ้านั่นน่ะ โอ้ย อย่าสะเว้าไปทั่วหลายเถาะ อย่าเว้าบาปแม่หลายเถาะอีหล่าเอ้ย แม่บ่คิดปานนั้นดอก บ่บาปบ่ แม่ก็ว่าลูกสาวหล่าของพ่อของแม่นี่ ไปอยู่นำลูกนำผัวนำปู่นำย่า ก็สิอยู่ดีมีสุขแล้วติ อันใดเขาก็บ่อึดบ่อยากจักแนวว่าซั่นดอก อ๋อ แม่บ่คิดว่าเจ้าสิห่วงขอลอแคแลนำแม่จังซี่เด้นางเอ้ย เอ้า ห่วงบ่ห่วงข่อยก็ลูกเจ้าคือกันอีแม่ ของทุกสิ่งทุกอย่างในครัวเฮือนในเฮือนมาสถานทุกสิ่งทุกอย่างในห้างห้าฝาทางหัวสวนงัวควายหมู่นี้ ข่อยก็มีสิทธิ์คือกัน เอาจังซี่อีแม่ ถ้าอีแม่ข่อยเว้า ว่าเว้าไปโดนมันโดน เอาจังใด ขายซะสวนนั่นน่ะ ที่ยังแอกแงกอยู่นั่น มันจังสิเป็นธรรม โอ้ เจ้าจำคำสั่งอีพ่อได้บ่ ก่อนเพิ่นตายเพิ่นบอกไว้ว่าจังใด เพิ่นสั่งไว้ว่าจังใด เจ้าได้ยินบ่ ก่อนเพิ่นตายเนี่ย เพิ่นซ้ำใส่หูเจ้านั่นน่ะ อีแม่ข่อยก็เห็นอยู่นั่นน่ะ จำได้ เจ้าจำได้บ่ เป็นบางสิ่งบางอย่างอยู่นั่นล่ะ อีหล่าเอ้ย พ่อสั่งไว้ก็ได้ ก็อย่าสะถือสาหาความนำแม่เถาะ แม่เฒ่าแม่แก่แล้ว หลงหน้าหลงหลังแล้ว เอาจังซี่ซะอีแม่ เอาจังใด เอาตามคำอีพ่อสั่งไว้ซะ ขายซะสวนนั่นน่ะ ขายได้เท่าไหร่ข่อยก็เอา น้อยหลายปานใดข่อยก็เอา ไปแต่เจ้าขาย ไป หิ้วไปขาย อีแม่ข่อยหิวข้าว ข่อยไปกินข้าวกับผัวข่อย ไป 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 มาสิให้แม่ปัดดากไวๆ แท้น้อฮะนี่ แล้วแต่เจ้าแล้ว ไป หิ้วไปขาย เว้าโดนมาโดน เน่ ยายคำมี หมดความเว้า ฟังลูกสาวเขาฮ้ายด่า อ้างคำสั่งของบิดามาทักท้วงแม่เจ้า หมดความเว้าสิเอ่ยจา อกใจมีแทบปา ปานฟ้าผ่าลงกลางใจ ลูกคนใดก็คือกัน จั่งแม่นมันเป็นฮ้าย พออยากตายมันแล้ว บ่มีแนวสิคิดต่อ ตายก็ตายโลด โอ้ย หมอจันทร์ชิดไปได้เมียบ่มาพ้อ โลมื้อใดแล้วก็แล้ว แนวกินข้าวก็บ่มี อีกองคำ ก็ยังมาจู้จี้ มีแต่เรื่องให้หนักใจ เฮ็ดจั่งใดล่ะน้อยาย สิบ่ตายสะบ่นี้ กับยายมี มาเป็นนายมีลูกชาย บ่ได้เพิกนำ เทิงลูกสาวก็บ่เบิ่ง มีแต่มาไล่จี้ขายให้ว่าที่สวน มันสมควรแล้วบ่ ลูกคือบ่ต้องคิด ผิดแล้วเด้อ ลูกทำผิดแล้วเด้อ คำบาปกรรมสินำต้อง แม่ประคองแต่เพียงร่างกายสังขารกะสิ่งยาก แม่ลำบากอยู่แล้ว คันคำแก้วให้คิดเอา ขายสวนไปเฮือนกับเราสิตั้งอยู่แนวใด แม่จนใจไปหาบ่อนเพิ่งพาเซาสน ปลอดรู้ตนยายเฒ่า บ่มีที่พักเซาแน่เด้อเจ้าให้คิดบ้าง เถิงบ่มีผู้เลี้ยงขาดเงินสุนสิอยู่ใส เจ้าแล้ว ที่สวนแม่ขอไว้ อย่าเฝ้าไล่ให้ยายขาย ขอหลายๆ ต่อของคำ เจ้าจะทำแนวนี้ เจ้าก็มีผัวแล้ว แม่หมดเดียวสิคิดต่อ แม่ขอนำต่อลูกหลาสิไปสนเพิงไผ แล้วแต่เจ้าแล้ว ส่วนจันทร์เจน เขานั่นบ่อยากให้แม่ไปอยู่นำเขา เจ้าบ่รู้ตนบ่ ให้แม่ขอต่อคราวนี้ บ่กี่ปีแม่ก็คงตายแล้ว บ่มีเฮือนได้ตายใส่ แม่สิคอยอยู่ไป จำปาแดกขี้ลา ปะทังทองแก่เมื่อยหิว ตายก็ตายโลด ไป ธ.ก.ส. บางมาฮอดยามแล้ง ท้องเป็นสียาวหิว ใส่กิ้วหิวอาหาร ทรมานทนอด แม่บ่มีเงินซื้อ แม่บ่คือทางเจ้า โอ้ย มีกินจนท้องไข่ อยากแนวใดก็ได้ซื้อบำรุงใส่ว่าอิ่มพุง วาสนาแม่บ่รุ่งบุญบ่สูงคือเจ้า เอ้ย ผู้สูงส่อง เปรียบคือหงส์อยู่ฟ้า อีกาเฒ่าได้เล่าวน ตกบางคราวเดือดร้อน แม่ผัดผ่อนให้เป็นเย็น ถึงจังใดก็เคยเป็นลูกแม่คราวยังน้อย เจ้าดวงลอยมีหน้า สาธุสาให้หึงลูกคำเมย ให้ชีวิตเลิศรุ่ง กันรวยล้นว่ากว่าไผ เรื่องขายสวนแม่ขอไว้เห็นใจแน่เด้อกองคำ ให้ไต่ตองความหลัง ที่แม่เคยหาเลี้ยง หยุดสำเนียงแต่เพียงนี้ เฒ่ายายมีสิของอวย แทงเขาสวย สวยบ้าง อย่าวางทิ่ม ใส่ขี้ดินนั่นต่อเด้อ ลูกแม่เอ้ย เอ้ย โอ้ย น้อง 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 ยายขายเท่าลูกหลาจนปัญญาหมดหม่องอยู่แล้วหลา คิดเบิ่งดู แม่ก็เฒ่าแก่แล้ว เหมิดหม่องป่องสิไปละล่ะ อีนางเอ้ย อย่าสะบังคับข่มเหงแม่หลายเถาะ ข้อยบ่ได้มาบังคับข่มเหงเจ้าดอกอีแม่ ข้อยมาขอความเป็นธรรมจากเจ้า เอาจั่งซี้ซะอีแม่ เอาจั่งใด ขายซะสวนนั่นน่ะนะ ขายแล้วถ้าบ่มีบ่อนอยู่บ่อนเซาให้เจ้าไปอยู่นำข้อย บ่อึดดอกหม่องอยู่หม่องเซา ใต้ลุ่มใต้ล่างหม่องใด เถียงนอกเถียงนาก็เช็ดไว้ให้เจ้านอนก็ได้ดอก บ่อึดดอกหม่องอยู่อีแม่ ขายแล้วไปอยู่นำข้อยก็ได้ ห่วย มาสั่งเว้าจั่งซี้แท้ฮะเนี่ย ก็เว้าจั่งซี้แหละ เว้าจั่งซี้ กองคำเอ้ย ถ้าไปอยู่นำเจ้าลูกเขยเขาสิบ่ว่าแม่บ่ ว่าดอก แม่มันเฒ่าแก่แล้ว ย้านเขาเว้าด่าหยันซั้นดอก ถ้าแม่บ่ถูกใจเขา หากเขาซังแม่ หากเขาไล่แม่หนี สิให้แม่ไปอยู่จั่งใดลูกเอ้ย ก็แล้วแต่เธอแล้ว เอาจั่งซี้ซะแม่ ให้ฟ้าวขายแล้ว ให้เจ้าเก็บสิ่งเก็บของนั่นไปอยู่นำข้อย ข้อยไปฮอดพุ้นแล้ว หม่องใดหม่องใดเจ้ามักหม่องใดข้อยสิจัดให้เจ้า ว่าแต่เจ้าขาย ไป ให้ฟ้าวไปขาย อันเฮือนน่ะมันขายบ่ได้ดอก เสามันผุแล้ว ปวกกินหมดแล้ว ขายได้แต่สวนน่ะ แอะแงะ ข้อยก็เอาไป ให้ฟ้าวไปขาย ข้อยหิวข้าวอยู่เด้อเนี่ย ผูกงัวไว้อยู่นอกท่งพุ้นน่ะ มันขาดกินแม่ข้าวแม่ใหญ่สีมื้อละเท่านี้ ข้อยว่านั่นน่ะ ไปขาย ยายคำมีเมื่อถูกกดดันจากลูกสาว จำเป็นต้องขายที่สวนเพื่อจะไปอยู่กับลูกสาวของตน ก็มี ณ กาละครั้งนั้น นี่ เห็นบ่ มื้อนี้สู้อีกองคำได้บ่ บอกว่าขายสวน ลาวก็ขาย บัดลาวขายนาไปแต่งเมียอ้ายจานเช่นแล้ว ลาวบ่บอกข้อยพอคำ ข้อยก็เครียดแฮงโพดดอกแม่ใหญ่ ในเมื่อยังสวนไอ้แง่ลาวต้องขายให้ข้อย แม่ใหญ่เอ้ย ลาวขายสวนแล้วไปอยู่นำข้อย 3 มื้อ 4 มื้อ ผัวข้อยกับอีแม่ข้อยก็เว้าโน้หัวม่วนกันอยู่ดอก ต่อมาอีแม่ข้อยกับผัวข้อยลาวยิงแข้วใส่กัน ยามมื้อเช้าก็ยิง ยามมื้อแลงก็ยิง ก่อนกินข้าวก็ยิง แม่ใหญ่ยิงหยัง ยิงด่า ด่าอีแม่ข้อยไปทั่วทีปทั่วแดน ว่าอีแม่ข้อยจั่งซั้นจั่งซี้ เฒ่าขี้ทุกข์ใหญ่ เฒ่าขี้ฮ้ายใหญ่ เฒ่าคำหมากใหญ่ ว่าคายคำหมากบ่ฮู้จักหม่องทมหม่องคาย ขวดน้ำพอละลิตรมีก็บ่ปาดคอมันจวด ทมสิปูดโลดว่าซั่น โอ้ย ข้อยละก็เว้ามาแล้วข้อยหลุดตนอีแม่ข้อยหลาย โอ้ย พู้น อีแม่ข้อยไปตักน้ำหดต้นไม้ก้องจ้องก้องจ้องเพิ่น ลาวล้มย่างล้มแปะล้มแปะอยู่พุ้น ลาวแฮ่งเป็นเบาหวานพุ้น อยู่เลาะหัวพุ้น ความเบาหวานลาวขึ้นตั้ง 400 500 พุ้น โอ้ย ข้อยรู้ตนอีแม่ข้อย สิเอิ้นอีแม่ข้อยมากินข้าวก่อนพุ้น ซ้ำผัวข้อยบ่อยู่ ผัวข้อยไปในตลาดปทุมรัตต์ บ่ทันได้กลับอยู่ แม่เอ้ย แม่ แม่เอ้ย ขึ้นมากินข้าวก่อนแม่ มาเซามีแฮงกินข้าวก่อนแม่ มา เอิ้นแม่หยังน้อ อีหล่า เอิ้นแม่เฮ็ดหยัง มากินข้าวก่อนแม่ มาเซามีแฮงกินข้าวก่อน โอ้ เซามีแล้ว ข้อยไปตักหดต้นไม้ต่อก็ได้ดอกแม่ ให้แม่ ยังมีกะจิตกะใจห่วงแม่ คิดนำแม่อยู่ดอกว่าติ โอ้ย กะแม่ถึงคนน้อแม่ แม่ ให้แม่หดแล้วซะก่อน แม่สิไปหากินเอาเองดอกอีหล่า พาลูกพาผัวกินก่อนแม่โลด บ่ได้ดอกอีแม่ ซ้ำผัวกองคำไปตลาด มันบ่ทันกลับ คันมันกลับมามันสิยาก แนวดีๆ มันก็เทถิ่มให้หมากิน นั่นล่ะ มันแฮ่งสิยากกันใหญ่อีก คันมันมาเห็นแม่อยู่ในพาข้าว เฮ็ดเวียกเฮ็ดงานบ่ทันแล้ว มันเบิ่งอันนั้น มันเบิ่งอันนี้บ่เรียบร้อย มันก็ด่าเอา ด่าเอา ทนโตบักขี้ข้าเนี่ย บ่เป็นหยังดอกแม่ มันกำลังไปวังหั่น แม่มากินข้าวซะก่อน ยามนอนก็ให้เจ้าไปนอนกับหมาน้อยอยู่ใต้ล่างแม่เอ้ย ยามกินข้าว นั่นล่ะ ข้าวกับแจ่ว แม่เว้าแล้วบอกแล้วบ่ฟังความแม่ เฮ็ดแล้วจั่งฮู้ตินางเอ้ย ผัวของเจ้าน่ะเป็นคนจั่งซี้ล่ะ เป็นคนบ่มีน้ำใจ บัดนี้ นับแต่มารดาเจ้ามาเซาเฮียนอาศัยพึ่ง ถึงผู้ผัวกะมันเว้า สั่งเฒ่าผู้อยู่นำ หนีทุกข์มาอยู่กำบ้านเก่าภูมิสถาน ทั้งสงสารยินใจแต่ผะใดบ่มีได้ ถ้าเว้าไปต้องมีเรื่องเกี่ยงกัน บ่เข้าทาง มาใส่พึ่งส่วน ตัวจนหายตำตระกูล จากบ้านมาตั้งแต่พุ้น อาศัยพึ่งสามี ฐานะดีทั้งผัว กวงเฮาตั้งหลายเท่า ถ้าเถียงเขาแข็งกา แทนมารดาจานลำบาก กะเลยปากบ่ได้ ย่ำเขาหายด่าแม่โตม เฮียนหลังใหญ่กุง กูผัวโตบ่สงสาร ให้มารดานอนเตียง แต่หลังเฮียนกะมาน้อย จั่งแม่นผัวของข้อย มาใจดำโพดนี้ ถึงขี้ที่แนวกินลาบ บ่รู้ตนแม่เฒ่า ให้เล่าจำแต่แก้วบอง แม่นางเอ้ย ฮอดยามนอน แม่เล่ากดจ้องงอง แนวเป็นหมู่ก็คือหมาแม่เอ้ย ผ้าเกงาผืนเดียว ห่มนอนยามหนาวเนือง อีแม่เอ้ย แล่นหนีเสือมาเจอแขก เคยบ่แลตั้งเว้าจม เอาตั้งแต่อารมณ์ม่วนดานาเจ้า บ่เคยเว้าเรื่องดี จมอันนั้นอันนี้หาเลี้ยงใจเคียงกัน แม่อึดอัดพอแฮง นั่งละทมอารมณ์กัน เบิ่งสีสันกะเลี้ยงเตอ ทั้งกะยากะผอมจอย รู้ตนเด่นอ้ออีแม่ข้อย มาตกต่อยตำพะลาม โตเป็นลูกกะสำบาป บ่กล้าว่าทั้งผัว มีแต่กลัวย้านผัวซัง วางใจมารดานั้น พอปานกันกับขี้ข้า คิดขึ้นมาน้ำตาหลั่ง แม่เอ้ย เห็นแม่นั่งโศกเศร้า เขาใส่ให้เฮ็ดงาน ทั้งล้างถ้วยถูบ้าน บ่ต้องอ่านทั้งเคย อีแม่เอ้ย อดเอานั่งเศร้าเด้อยามลาม เวทนาเห็นแล้ว แนวผัวตัวโอวดใหญ่ ไผมาขวางกะบ่ได้ ใจหายปานยากบ้าน จั่งคนบ่คือบ้าน บ่ต้องอ่านเห็นความดี คนนับปีบ่มีศีลทาน สร้างแต่กรรมเลวร้าย บุญคุณหลายตัวแม่เฒ่า คือบ่เอาใจใส่ เคยบ่ดีเพิ่งบ่ได้ เหลือใจเดียม อีแม่เฮียม สงสารเดีย แม่อีนาง โอ้ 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 น้อม อีแม่เอ้ย เลยแฮ่งว่าสิมาอาศัยข่อยบ่สมใจสิตั้งต่อเนาะแม่เนาะ ลูกเขยน้อกะสำบาหาเลี้ยงอยู่บ่เซา แม่ กองคำมันคือหลูตนแม่แฮงแท้แม่ กองคำนั่นน่ะ บ่คิดว่าเรื่องมันสิเป็นถึงขนาดนี้ ส่ำกองคำนี่ล่อเอาแม่มาให้ผัวไห้ผัวด่า ยามดีๆ ยามกินข้าวแนวดีๆ ข่อยจ่งไว้ให้เจ้า ผัวกะเทถิ่มให้หมากินหมด ยามนอนใกล้แม่ไปนอนกับหมาน้อยอยู่ใต้ล่างแม่ ยกโทษให้กองคำนี่เด้อแม่ กองคำคิดว่ามันสิบ่เป็นถึงขนาดนี้แม่ อีหล่าเอ้ย จั่งใดจั่งใดมันก็เป็นไปแล้ว เป็นมาแล้วล่ะ สิคิดจั่งใดก็มันก็ส่ำเก่านั่นละ แม่ก็สิอดทนต่อสู้ไปจั่งซี้ละ ตามวาสนาสิ้นชะตาของแม่บ่มี เกิดมาสิเพิ่งไผก็เป็นจั่งซี้ละ เพิ่งบ่ได้จักคน ก็ซ่างหัวมันเถาะ แม่ กองคำเอ้ย ผัวของเจ้าสมคือด่าเซ้าด่าแลงแจ้งแม่แนวนั้นแนวนี้แท้น้อ ใซ้เฮ็ดอันนั้น ใซ้เฮ็ดอันนี้ บ่ได้พักบ่ได้เซาจักเทื่อ ยามนอนใกล้แม่ไปนอนอยู่แต่ล่างกับหมา เจ้าบ่กล้าเว้ากล้าบอกกับแม่ของเจ้ากับผัวของเจ้าบ่อีหล่า ให้แม่ไปนอนเทิงเฮือนนำแน่บ่ได้ติลูกเอ้ย แม่ กองคำน่ะเว้ากับผัวกองคำทุกสิ่งทุกอย่างแล้วล่ะแม่ แต่ผัวกองคำน่ะบ่ยอมให้แม่ขึ้นไปนอนเทิงเฮือนนำ เขาว่าแม่นี่เป็นคนสกปรก สมละลาดนอนอยู่ใต้ล่างนั่นล่ะกับหมาน้อยนั่นน่ะ เขาย้านคำหมากใหญ่ๆ ของแม่ไปเหี่ยสาสู่สาซ้ายเทิงเฮือนหลังใหญ่ๆ โก้ๆ ของเขานะแม่ เขาบอกว่าแม่เจ้าบอกแม่เจ้าแหน่ อย่าสะ ฆ่าขี้กระเทอถมน้ำลายน้ำหมากแดงๆ ใส่เฮือนใส่ซานเขาหลาย หม่องใดพอถมก็ถมแหน่ อันนี้ป่องน้อยๆ ก็ไปปูดใส่ปูดใส่ ขวดน้ำพอละลิตรมีก็บ่ปาดคอมันจวด ถมใส่ปูดเลย เขาว่าจั่งซี้ แม่เจ้าเป็นคนบ่ดับบ่ดีสกปรกหลาย เว้ามาก็ส่ำด่ากองคำนะแม่ กองคำขอโทษแม่หลายๆ เด้อแม่ คำเอ้ย ถ้ามันเป็นคือเว้าก็ตามเขาเถาะลูกแม่ ผัวเจ้ารวยก็ตามแต่ แม่บ่ขอเพิ่งสนให้มันยุ่งอีกต่อไปดอก บักจานเชนมันก็เคยเว้าไว้ตั้งแต่ก่อนบ่มีเมีย สิเลี้ยงดูมารดาบ่ให้มีบกพร่อง ขอรับรองมันเว้าอาสาเอาทุกสิ่งอย่าง สิให้แม่อยู่ว่างๆ มันสิเลี้ยงเบิ่งดูดอกว่าซั่น อ้ายจานเชนบอกกับแม่จั่งซั่นติแม่ เว้าจั่งซี้ล่ะ หมายความว่าแม่นี่ ความหลังก่อนที่แม่สิขายนามาแต่งเมียให้ เขาก็เว้าอยู่จั่งซี้ล่ะ เสียงดังอ้อมๆ อยู่ในหูนี่ แม่บ่ลืมจักเทื่อดอกอีหล่า ให้แม่ไปอยู่นำอ้ายซะเป็นหยัง แม่นจั่งใดจั่งใดแม่ก็ว่าสิไปอยู่นำอ้ายจานเชนว่าติแม่ แม่คิดว่าจั่งซั่นล่ะ อยู่นี่ก็คือสิขวางหูขวางตา หนักอกหนักใจลูกเขยโพด ให้แม่ไปซะ แม่เอ้ย ถ้าแม่ว่าจั่งซั่นกองคำคิดว่าก็คงดี อ้ายจานเชนมีศีลธรรมสิเบิ่งแยงโตเจ้า บวชมาดนอ้ายคงฮู้คุณมารดา อ้ายคงเอาใจใส่ ถ้าแม่ไปอยู่พุ้นกองคำเห็นพร้อมทุกประการนะแม่ ถ้าแม่สิไปอยู่บ้านนำอ้ายจานเชนอีหลีนั่นน่ะ ให้แม่เก็บสิ่งเก็บของกะตาหมากตาพลูเด้อแม่ กองคำสิไปส่งบ้านอ้ายจานเชนเด้อแม่เด้อ เออ คันจั่งซั่นแม่ก็สิเก็บเอาสิ่งเอาของพันละเล็กพันละน้อยของแม่ไปก่อนเด้อลูกหล่าเด้อ เออ นั่นล่ะป้าแม่ กองคำสิไปส่งแม่ บ้านอ้ายจานเชน ดีชั่วหนักเบาอีหยังก็พยายามตั้งจิตตั้งใจทนทุกข์ทนเอาเด้อลูกหล่า บ่เป็นหยัง คันใจเบาใจถ่อมมันบ่ดีเด้ มันสิอยู่นำกันสิบ่มีความสุขเอาใส่ล่ะ มีแต่มีความทุกข์มาใส่ใจ แม่ไปแล้วหมู่เจ้าก็สิอยู่ดีมีแฮง อยู่ยันเย็นกินหวานแล้วติบัดท่าเนี่ย มันก็บ่แน่นอน ตื่นเช้ามาวันใหม่กองคำก็ได้ไปส่งมารดาของตนที่บ้านของจารย์เชนผู้เป็นพี่ชาย แล้วก็บอกลามารดากลับก็มี ณ กาละครั้งนั้น อุกใจเด้ เหลียวเห็นหน้ามารดาตนคนกระจอก แม่นไผบอกเจ้าจั่งมาฮอดพี้ โตข้อยบ่ประสงค์ตั๊ว โอ้ย ข้อยละเปิดนายหลาย นายแล้วบ่แล้วจั่งใด แล่นสลอดเสแลมาหาข้อยอีแม่ ผู้ใดล่ะไปเอิ้นไปเชิญเจ้า เจ้าคือมาถืกอีแม่ เว้าให้ข้อยฟังมันก่อนน่ะแม่ เออ มันก็แม่นอยู่นั่นล่ะจารย์เอ้ย แต่ผัวเขานั่นฮ้ายฮ้าย แม่คิดฮอดลูกหลายจั่งมาพี้อยากขอเพิ่ง โปรดเอ็นดูเบิ่งเลี้ยงมารดาเฒ่าให้อยู่นำเด้อจารย์ ลูกแม่ เจ้าว่าสิมาอยู่นำข้อยว่าติอีแม่ แม่ก็คิดว่าจั่งซั้นล่ะ แม่มาอยู่นำลูกชายของแม่ แม่คือสิอยู่ดีมีความสุขหลาย แม่ว่าซั้นดอก ว้าย บ่แม่นคิดผิดแล้วบ่เจ้า สิมาอยู่นำข้อยจั่งใด มาสร้าง เมียข้อยมันฮ้าย มันนั่น คือยักษ์นี่แหม เจ้าสิมาอยู่จั่งใด โอ้ย เจ้าคิดผิดแล้วล่ะอีแม่ ทางที่ดีเจ้าก็ฟ้าวเตรียมของเจ้าไปบ่อนอื่นต่อซะเด้อ อย่าสมาอยู่นำข้อยดอก มาอยู่บ่ได้ดอก อันนี้มันเฮือนเศรษฐีเด้ เจ้าฮู้จักบ่นี่ เฮือนไผนี่อีแม่ ก็เฮือนเจ้ากับเมียเจ้านั่นล่ะ แม่กะดอกกะเดี้ย สมาเว้าจั่งซั้นลูกเอ้ย คิดเบิ่งคักๆ คิดเบิ่งทีๆ คิดเบิ่งดีๆ เด้อลูกเด้อ แม่ผู้เดียวเท่านี้ล่ะ ถึงสิเป็นคนทุกข์คนยาก เป็นคนขี้ร้ายต้ายเตอีหยังกะซ่าง แม่เป็นผู้สร้างมา แม่เป็นผู้เลี้ยงมา พาใหญ่เด้ท้าว บ่มีผู้ใดสิท่อแม่ท่อพ่อของเจ้าดอก คนในโลกนี้ คิดเบิ่งดีๆ อย่าเว้าจั่งซั้น เพิ่นสิหัวขวนเด้ลูกเอ้ย หัวกะตาม ข้อยบ่สนดอกอีแม่ ทางที่ดีเจ้าไปซะ บ่ต้องร่ำลีร่ำไรดอก ข้อยเว้าคำใดคำนั้น เจ้าเข้าใจบ่ เดี๋ยวเมียข้อยมาพ้อ มันสิอุ้มหมากัดคอเจ้าเด้อ ให้ฟ้าวหนีไป จานเช่นเด้ย เหลือแฮงแม่บักนา ตั้งท่ามาอาศัย หนีจากไฟทั้งเขยคันดาเปยทุกแลงเศร้า แม่นี่กายสังขารเฒ่า ทำกินมันลำบาก หากจักบ่ให้เพิ่งสน จนใจแล้วบ่อนสิไป ลืมแล้วบ่ คำที่เคยเว้าไว้ ตอนบอกแม่ให้ขายนา เจ้าสัญญากับมารดาว่าสิอาสาเลี้ยง จานหุงเฮือง โอ้ย มีหน้าสังสิลืมมารดาผู้เลี้ยงเจ้าจนเติบใหญ่ ขออาศัยแน่ทอนแม่วนเว้าจะไล่นี้ บ่อนสิไปมืดตอนนี้ โอ้ย ให้คิดทีแน่เด้อจานนะ โปรดสงสารปาเดียน แม่บ่มีผู้ใดเลี้ยงนะ โอ้ย ขออาศัยแน่ทอนแม่วนเว้าจะไล่นี้ ลูกแม่เอ้ย โปรดสงสารแน่ทอนแม่ขอวอนไว้สาก่อน ให้แม่ไหว้กะสิไหว้ลูกใส่แม่ปวดหนเจ็ด แม่บ่ผิดแนวใดจะใส่กำต่อเด้อท้าว ตกถึงข่าวสิมาพึ่งบารมีลูกชายแม่ มีเมียรวยบ่แพ้แม่กินข้าวกะบ่เปลือง จานเช่นเด้ย ตั้งแต่มาเพิ่นกะเลี้ยงบ้านเมืองเพิ่นยังสงสารคำเมย นี่คือมารดาตัวกะแม่นคนอยู่ตัวเท้า ฮอดยามหนาวแม่กะขอเพียงผ้าผืนขี้งาพอได้ห่ม พอกัดลบบุญเนื้อแม่ขอร้อง อยากอยู่นำ อยากอยู่นำ ส่วนว่าทางไปกำบ้านเก่าบ่มีหยัง ที่สวดไข่ของคำ ส่วนเฮือนกะเพมัง แม่เหมิดทางมีเพียงเจ้าจันเช่นลูกแม่ ผู้ใดเบิ่งได้เลย ยามแม่มุดหมอดเมียนได้เฝ้าล่างทรงสการ ลูกแม่เอ้ย พ่อได้อาศัยบ้านเป็นที่สุขหัวนอน อย่าตัดตอนนอนหนักขาดสายสัมพันธ์สิ้น ให้เอาศีลเป็นที่ตั้ง เอาธรรมังเป็นที่พึ่ง อย่าเสลิงปล่อยถิ่มดีนั้นยึดถือ ขออยู่ไปเป็นมือมือประทังเจ็บขี้ว่า ขอพริกเกลือน้ำปลาแก้วบอกพ่อยาทอง พ่อประคองขี้ว่าไว้อย่าหนักใจเด้อลูกแม่ นอนบ่อนใดก็แล้วแต่ แม่นี่ยอมรับได้ ขอวอนเจ้าอย่าไล่หนี ส่วนนางลี ลูกสะใภ้บอกเขาแน่ อย่าหนักใจลูกแม่เอ๋ย บ่มีไผดอกมารดา ขอเพิ่งพาดอกยำแก่น พอเข้าใจแล้วติท้าว ฟังเรื่องราวทุกๆอย่าง แม่เหมิดทางแล้วหานี้ ขอร้อง อยากอยู่นำลูกคำแก้ว ให้ฮับมวน โอ้ย น้อ น้อ ให้แม่ขออยู่นำแน่เด้อจารย์ สงสารแม่แน่ลูกหลาน เอ้ย ทุกข์แล้วบ่แล้ว คันอยากสำบายบ่เกิดมา รวยๆ แน่เจ้าก็ได้ เอ้ย บ่ถามแม่ใหญ่บ้านหนองขาบแน่ เพิ่นเฮ็ดหยังคือรวยกะด้อกะเดี้ย ไปถามเพิ่นเบิ่งได้แม่นหยัง เจ้าบ่เฮ็ดบ่สร้าง บอกมาทุกข์มายากแท้ ถามพ่อใหญ่จันเบิ่งแม่นหยัง ลาวคือรวยแท้ เอ้ย ทุกข์แล้วบ่แล้ว มาให้อื้อซื่ออึมซึมอยู่บัดนี้แหม จ้างข้อยก็บ่ให้อยู่ดอก ฟ้าวไปโลด ทางใดมีนั่นอีแม่ ไป เคยได้ยินบ่แม่ใหญ่พ่อใหญ่เอ้ย บ้านเฮาเนี่ย มีลูกมีเต้าเป็นจั่งซี้แน่บ่ ลูกหลาน ลูกบ้านหลานเมืองเฮาก็ได้ ข้อยบ่เคยพ้อ ข้อยก็เห็นแม่ใหญ่ ข้อยบ่เคยเป็น ข้อยก็ฮู้ เห็นแต่เพิ่น บัดนี้มาถืกเจ้าของ จารย์ คิดคักๆ คิดดีๆ เด้อลูกเด้อ แนวมันถืก แนวมันต้อง แนวมันบ่ดี อย่าเอามาใส่โตใส่กายเด้อลูกหลา ใส่ใจเด้อ มันสิเป็นกรรม มันสิเป็นเวรเด้อท้าว นี่ นี่ วาสนาของคนนั้นมันแข่งกันบ่ได้ดอก วาสนากระจอก คนบ้านนอกจั่งเจ้ามาวอนเว้าอยากอยู่นำ ข้อยมารวยมาร่ำ เพิ่นว่าเป็นนำศีล แนวขี้ดินก็คือดิน บ่แม่นทองละคำก้อน สิมาว่า โอ้ย ก็มาเว้าเบิดทางไป ไผสิเชื่อ ข้อยโลดเบื่อเด้อผู้เฒ่า อย่ามาเว้าว่าลำไร จำมีหยังก็บ่ได้ เว้าเรื่องจมนั้นเป็นจอม ปากมอมมอ เอ้ย กินเป็น ข้อยบ่เห็นก็ดีด้วย เมียคนสวยของข้อย เขาบ่ยอมพร้อมให้อยู่ ลาคิดเบิ่งดูเฮือนหลังงาม เขาสิเปื้อนเสนอเฒ่าอีแม่ยาย แม่นว่าเจ้าสิไหว้จนว่ามีเป็นหอน สิมาว่า โอ้ย อีกพันหนก็บ่สนดอกเด้อเจ้า อดีตหลังอย่าเศร้ามาเว้ากะมัวเมา บ่เข้าท่า ถ้าให้เจ้าอยู่นำ เมียข้อยกะสิปา ภรรยาเขาสิฮ้าย ข้อยเลยย้านว่าทุกข์เข็ญ เว้าอีหลีบ่แม่นเว้าอีเล่น เป็นอันว่าเลือกทางเมีย ตกลงเสียทั้งมารดากายามันต่อคราวนี้ ยายคำมี โอ้ย คนเฒ่าเศร้าสา อย่าจ่าต่อ ข้อยบ่พอสิซอยได้ จนใจแล้วอีแม่เอ้ย ซุมพี่น้องทางเมีย เขาสิเว้าเยาะเย้ย ตีตะเลยสังจานชินละ เพิ่นบ่เห็นดีนำให้แม่คำอยู่ในบ้าน ไปขอทาน ปุ้นเด้อเจ้า เอาศาลาเป็นหม่องเพิง ละมาเพิงข้อยกะบ่ได้ เมียบ่ให้ว่าอยู่นำ ข้อยมารวยมาร่ำกะย้อนว่าเป็นนำเมีย สู่เก่าเหลือสำราญเบิกบานสวนเมือง คนเขาเลือ โอ้ย เขาย้องว่าจานเจนเป็นเสียใหญ่ ไปทางใดคนกะย้องมีหน้าว่านับถือ ใส่เงินแต่ละมื้อเบิดบ่น้อย คนดวงดีดอกแม่เอ้ย แต่เจ้าที่พาทุกข์กะแต่ตอนกะยังน้อย ตอนนี้ได้วาสนาของข้อยดวงลอยสูงส่งเด้หนอ แต่บ่พอสิซอยได้ ยายเฒ่าผู้ทุกข์จน เจ้าต้องไปให้พ้นจากเฮือนใหญ่หลังงาม ตามยถาของกรรมกระทำต่อยบุญน้อย อย่างถอยลอยหนีไปตายเอาดาบหน้า ตามชะตาที่กรรมแต่ง เขามันแพง โอ้ย เลี้ยงบ่ได้ ฟ้าวไปถอนอย่าอยู่นั้น หรือสิกลับตาบ้านถิ่นเก่ากะตามใจ หรือสิไปหาขอเข้าบาทหลวงตาพุ้นนะ เรื่องพระคุณ โอ้ย อย่าเศร้ามาเว้า ข้อยเว้าละหูใส ละแม่เอ้ย บวชแต่น้อยจนใหญ่ แนวใดๆ ข้อยกะฮู้ แต่ตอนนี้บ่ทบทวน เอาแต่รวยล้วนๆ มันแสนม่วนละหัวใจ เลี้ยงบ่ไหวดอกเด้อยาย บ่หลายใจซ้ำ ไปตามกรรมของเจ้า เจ้าสาว่าสิเพิ่ง ข้อยนี่เด้อ เปรียบคือดวงอีเกิงกะแนวเจ้านะ เปรียบส่ำดินนั้นลันเด้อ สาธาโย โอ้ย โอ้ย โอ้ โอ้ย โอ้ย เด้อ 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 ไป นั่งหลับตาเหลี่ยมแมบๆ อยู่เลยแม่ ฟ้าวหนีไปหยัง ถือไปแล้วตาหมาก แต่งเอาเด้อ มันสิลงแดงกลางทาง ตายบ่รับรองเด้อ หิไป ยินบ่ เออ บอกแม่ไปไสน้อท้าวเอ้ย อ้าว แม่บอกแม่ขึ้นทั้งเฮือนทั้งซานติ ฮึจังใดเนี่ย ฮึมาไล่แม่หนีเนี่ย เอ้ย ก็ไล่หนีคักๆ แล้วเว้ย ว้าย ตกลงว่าให้แม่อยู่นำบ่ได้ติลูกหลา หาเว้าอะไรเจ้า อีแม่ แม่สมาคือฮักเจ้าหลายแท้ หนีมาเอาเมียเอาลูกเอาเมีย แม่คือเป็นห่วงหลาย คิดฮอดหลายแท้ท้าว บัดมาเห็นหน้าเห็นตา มาคือขับไล่ไหลใสหนีจังซี่เนาะลูกแม่ มันบ่แม่นหยังดอก แม่ไปอยู่ไสนะ แม่ก็ขายสวน แม่ก็ขาย เฮือนซานบ้านช่องแม่ก็บ่มีแล้ว หลู่ตนแม่แหน่ แต่หมาเพิ่นก็เลี้ยงตั๊วท้าว ข้าวแม่ก็กินบ่หลายดอก ปั้นหนึ่งก็บ่ให้ แม่อยู่นำซะลูกหล่า บ่พอสิเปลืองสิหมดนอนดอก มื้อละปั้นบ่ได้ มื้อละปั้นเอาไว้ให้หมา หมามันบ่ทันได้กินข้าว เข้าใจบ่ สิฟ้าวหนีซะไป ปาติโธ จาร คือบ่สมแม่ฮักแม่แพงแต่ท้าว แม่ก็หวังเพิ่งลูกชายของแม่ผู้เดียวเท่านี้ล่ะในชีวิตเนี่ย ฮอดมื้อมาคือเว้ากับแม่จังซี่ได้ลูกหล่า เว้าได้ตั๊ว รวยพอแฮงแล้ว สิไปงึดค้อนอยู่บ่ มันรวยแล้วเด้ เศรษฐีเด้ ฮู้จักบ่ เน นี่ละหนอ เปิ้นว่าหมาก็ยังฮู้คุณคนเลี้ยงลูกของโต คือบ่ฮู้คุณแม่ คือบ่คิดเบิ่งแน่ แม่เคยย่ำข้าวหมก แม่เคยจกข้าวป้อน ตอนยังน้อยแม่ถนอม แม่ได้ตบผ้าขี้ แม่ได้ตีผ้าอ้อม ถนอมลูกบุตรตา หาหยูกยายามเจ็บเป็น แม่แล่นเหนือหรือใต้ ลูกแม่เอ้ย ยามลูกหัวก็ได้หัว ยามลูกไห้ก็ได้ไห้ คือดวงใจของแม่ บัดได้ดีคือบ่แล แม่มาหาแท้ๆ คันนี้ฮ้อนอยากเพิ่งเย็น ลูกแม่เอ้ย แม่ผู้เดียวคือบ่เว้น เห็นใจแน่นอคำ คือมาทำได้ลงคอที่แม่ขอวนว่าว มาอยู่นำ ย้านเปลืองข้าวลูกใส่เฮาไปทุน โอ้ย คือบ่กลัวบาปต้อง ลืมของเขาแต่เก่าหลัง เมิดบ่อนเซาพักยัง โอ้ย สิออกย่างไปตามกรรม คำบ่ได้กะเซาพัก เลาะทางกลางดาว ตกถึงคราว ถ้าสาสวยลูกบ่เลยลำบาก ปากบ่ออกศอกบ่พอ รถตันตื้อปองสิไป พ่อแม่เอ้ย ออกขอทานเลี้ยงชีพไว้ ไปตามวางข้าวสวย ต่อบ่รวย ตกกับกะบ่มีทางแก้ ยามเมื่อกายสลาเฒ่า ลูกบ่เอาใจใส่ พ่อแม่เอ้ย เพิ่งผู้ใดกะบ่ได้ ใจดำแท้ ลูกแม่เอ้ย ออก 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 โอ้ย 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 นอน นอน เคยบ่นอ พวกหมู่เจ้ามีลูกชั่วคือฉันนะ บทประพันธ์จารย์สมชาย เพิ่นดันเห็นประเด็นแจ้ มาช่วยแห่งลูกของข่อย บ่สมจารย์ได้เหรียญทอง ลืมของธรรมของพระพุทธเจ้า บ่เอาเข้าว่าใส่ใจ ลาก่อนเด้อ ลาก่อนเด้อ ทั้งลูกชายลูกสะใภ้ คนศักดิ์ใหญ่บุญสูงนะ แม่ขอไปตามกรรม สิบ่มีวันโกง สมประสงค์ใจเจ้าสาเด้อจารย์เศรษฐีใหญ่ ตายบ่ไหนแม่ก็พร้อมสุดแท้ตั้งแต่ดวง หมดเดียวหวังแล้วลาเท้า โอ้ย บ่เอาดอกความหลังนะ ขอแต่ยังเป็นคน กะว่าบุญพอแล้ว หนูมีแป๋วแนว มีเสื้อปลูกบักเขือ บ่ได้กินกับป่นซ้ำ แม่เอ๋ย มีลูกตั้งสองคน เพิ่งผู้ใดก็บ่ได้ ปานเป็นไข้บ่ใส่ยาม สาธุเด้อ สาธุเด้อ ชาติต่อไปอย่าให้ตัวผู้ข้าได้พบประสบเหตุ ให้ได้เป็นเศรษฐีกะมั่งมีเงินล้าน ได้ขอทานในชาตินี้ ยายคำมีลูกบ่เบิ่ง หนีเตลิดเปิดเปิง เมื่อยกะเมื่อยล้ากะล้า ตกขาก้าวยันบ่ไหว ยายคำมีย่างฮ้องไห้ ท้องจับไก่หิวอาหาร พ่อแม่เอ้ย กายสังขารพร้อมสวง มโนสวงแก่น พญาแถนอยู่ไสนอ ขอกุณาผู้ข้าแน่ ให้ซอยเบิ่งซอยเลือ พอได้ไปฮอดหม่องศาลากว้าง ว่าแน่นเด้อ เจ็บอ่อนล้าขาคอย แม่นเมื่อยลง โอ้ย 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 น้อง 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 แม่ไปก่อนเด้อจารย์ ให้อยู่ดีมีชัยเด้อลูกหลาน ขอให้ลูกของแม่เจริญเจริญเด้อลูกเด้อ เฮ็ดกับแม่ บ่เลี้ยงแม่ ไล่แม่หนี ตีแม่ส่งแม่ก็บ่ว่าดอก แม่บ่ถือโทษโกรธเคืองนำลูกของแม่ดอก ขอให้ลูกของแม่เจริญเจริญเด้อเฒ่า ไป บ่ต้องอวยชัยให้พรข้อย ไปก็ไปโลด ระวังแน่ล่ะ มันสิตำไม้ตำตอ ตาเจ้าแฮ่งบ่ดีหลาย มีเงินซื้อบ่ ยูริมิโกะนั่น มีเงินซื้อกินบ่ ตาฟางตำตอตายกลางทางบ่รับรองเด้อ ให้ฟ้าวไป ไป เป็นจั่งใสก็ซ่างแม่เถาะเฒ่า บ่ต้องเป็นห่วงแม่ดอก ตายมื้อนี้มื้ออื่น ก็ให้มันแล้วๆไป เออ คันอยู่ไปมันก็ขวางตา ขวางหน้า ขวางตาลูกหลาน ลูกขายหน้าขายตา แม่คนทุกข์คนยาก แม่เป็นคนขี้ร้ายตายแท้ บ่ผู้ดีผู้งามคือว่าอันเพิ่น เออ เลี้ยงลูกมาก็บ่เบิ่ง เลี้ยงลูกมาก็บ่เลี้ยง เออ ให้อยู่หั่น แม่สิไปก่อนเด้อลูกหลา ไป ให้ลูกของแม่ได้รับกรรมรับเวรเด้อลูกเด้อ บ่ต้องอวยชัยให้พร ก็ยังว่าไปก็ไปโลด แม่นหยังเดี๋ยวนี้ ลำลีลำไรแท้ เฒ่าตายืดไป เมื่อยายคำมีถูกลูกชายขับไล่ออกจากบ้าน ก็หาขอทานกินไปตามยถากรรม ค่ำที่ไหนก็นอนที่นั่น ข้างถนนบ้าง ศาลาวัดบ้าง น่าสงสารเป็นยิ่งนัก ไม่รู้จักว่าสร้างกรรมสร้างเวรไว้แต่ปางใด เกิดมาในชาตินี้ยายถึงไม่เหมือนชาวบ้านเขา ก็มีนะกาละครั้งนั้นแล คุณโยมเอ๋ย นางกองคำน้องสาวหล้า ได้ยินข่าวในทางเสีย จานหลงเมียจนตาลาย นายสะอางได้คนบ้า ลืมมารดาที่เคยเลี้ยง มาอาศัยเลยไล่ส่ง คือเหตุลงแบบนี้ จานผีบาปมาสร้างเป็น ว่าแล้วนางกองคำผู้เป็นน้องสาวก็ตรงไปสู่ที่บ้านพี่ชายของตน เพื่อจะถามเหตุผลเหตุใดจึงไล่มารดาของตนหนีเพราะเรื่องใดก็มีนาการะครั้งนั้นแล แม่นไผน้อมาส่งฟ้าวเดินทางมาหน้าตาตื่น พอมาฮอดใกล้ๆ กองคำตั๋วว่าแม่นไผ แม่นมีหยังน้องหล้า มีธุระแนวใด ความในใจมีหยังให้ว่ามาเบิ่งดูน้อง มีธุระจั่งใดก็กองคำเอ๋ย มาย่างฟ้าวย่างฟั่งกะด้อแท้ เว้าให้อ้ายฟังเบิ่งดู คือจั่งซี้ดอกอาจารย์ น้องได้ยินคนเว้าว่าเจ้าไล่มารดาหนี แม่นอีหลีหรือคำเท็จเรื่องราวที่คนเว้า มันแม่นอีหลีติอาจารย์ อีแม่มาอยู่นำเจ้า มาอาศัยอยู่นำเจ้า เจ้าพันไล่อีแม่หนีอาจารย์ มันแม่นอีหลีติ แม่นอีหลีบ่มีเลี้ยว เพียงคำเดียวบ่มีแว เรื่องที่ไล่อีแม่ลาวหนีออกจากบ้านจริงแท้ อ้ายบ่ตั๋ว อ้ายไล่ลาวไปแล้วตั๋วว่าหั่น ตกทีบใดละบุปานนี่ไปนำเอาเด้อ โอ้ย อีแม่ข้อยสิตกฮอดไสน้อบัดนี้น้อ อาจารย์ เจ้าเป็นหยังข้อยเป็นคนใจดำบักกะดักกะโดแท้อาจารย์ ปานนั้นว่าบวชดน บวชฮอดเป็นทิดเป็นจารย์ เจ้าบ่อายคนติ ถ้าโทอีเรื่องไง ห้วย นี่ล่ะเขาว่านกเข้าท้วงตาแม่ บัดเจ้าของคือบ่เลี้ยง เอาลาวไปอยู่นำบ่ทันได้พอคาว คือพามาส่งอ้าย บ่อายบ่เรื่องเจ้าของนั่น กองคำเอ๋ย บ่อยากอายแน่บ่ สิไปอยากอายเฮ็ดหยังอ้ายจารย์เคน ที่อีแม่ไปอยู่นำน้อง น้องก็บ่ได้ไล่อีแม่หนีเด้แหละอ้าย เจ้าเจือบจำได้บ่ ตอนเจ้าอยากได้เมีย เจ้าบอกอีแม่ว่าจั่งใด เจ้าเว้าอีแม่ว่าจั่งใด ขายเมียไปแต่งงานให้ข้อยแล้ว ขายเมียจั่งใด โอ้ ขายนาไปแต่งเมียให้ข้อยแล้ว ข้อยก็เว้าผิด ข้อยเครียดให้เจ้าอ้ายจารย์ นี่ล่ะ แม่น เขาว่า แม่นบ่ เจ้าเว้ากับอีแม่ว่าจั่งใด ขายนาไปแต่งเมีย ข้อยสิให้เจ้าอยู่สุขสำบาย บัดนี้แม่มาอยู่นำเจ้าแล้ว เจ้าเป็นหยังบ่เบิ่งอีแม่ บ่เลี้ยงอีแม่อ้ายจารย์ อันนั้นตั๋วลาวซื่อๆ มาโง่ตายมันแท้ซุมนี่แม่ ก็ยังว่าตั๋ว ตั๋ว เข้าใจบ่ โอ้ ตั๋วนี่เจ้า ตั๋วอยู่ตั๋วกินอีหลีเนาะ บ่ตั๋วลาวก็บ่ขายให้เด้ ตั๋วแล้วก็แล้วไปโลด เป็นหยังเด้อเนี่ย โอ้ อาจารย์ เจ้าฮู้บ่อีแม่เฮาไปทางใด บอกน้องแหน่ น้องสิไปนำหาอีแม่เฮาอ้าย สิไปพุ้นตั๋ว คิวรถปทุมรัตน์หน้าตลาดสดพุ้น ไปเอาไป ไปนำไป ไปถึงไสน้ออีแม่ข้อย ล้มตะคุบตะคานอยู่หม่องใดน้ออีแม่ข้อย แม่ เจ้าอย่าฟ้าวเป็นหยัง เจ้าอย่าฟ้าวเป็นอันใดเด้อแม่ ถ้ากองคำอยู่หั่นเด้อแม่เด้อ นี่มันนี่ กองคำพวมคิดได้ ทำกรรมใหญ่แล้วตัวฉัน ย้านบาปกรรมลงทัน ย้อนเสียผัวแต่มัวบาง คุณมารดาที่เคยเลี้ยง แต่เยาว์วัยได้เติบใหญ่ ทุกข์ปานใดแม่กะสู้ เพียรเลี้ยงจนใหญ่สูง แม่นางเอ๋ย อุ้ยเด้น้อง พ่อได้ดีเลิศหลวง ยังหุงมีเงินทอง คือบ่ต้องหวนจิต แต่ตอนเฮายังน้อย รู้ตนดีแม่คอย ไปใส่น้อบ่ฮู้ข่าว ลูกชายทำไมปวดร้าว ลูกสาวนั้นกะดังกัน ไอ้จานเช่นเอ้ย ว่านั้นลืมชาติตระกูลกาแท้พี่เอ้ย ว่าโตมาแต่ทางใด จังแม่นใจดำแท้ ลืมคันแท้นาน้อย บักหอยนาเกิน ขัวคน ลืมความจนธาตุแท้ ภูมิเขาแต่เก่าหลัง ไอ้จานเช่นเอ้ย ข่อยนี่รู้ตนเจ้า โอ้ย ไอ้จานเช่นเอ้ย ข่อยนี่ โอ้ นอ จังมัง แน่นอังอยู่ในคอ สั่งแต่นอนอกลัว ได้ลูกคนมารดาแก้ว ยามมารดาใกล้แล้ว บ่มีแนวสิฮู้ข่าว แม่นางเอ้ย ยามแม่หนาวสะเม็นเหนือ บ่มีผ้าสิห่มนอน ถ้าแม่นยามแดดฮ้อน สิเซาห่มอยู่ทางใด แม่เอ้ย ไผเด่นหนอ สิดูแลเบิ่งแยงหนอตัวเจ้า ยามหิวปลาหิวข้าว ไผเด่นหนอ สิหาสู่ อีแม่เอ้ย เจ้าบ่เคยออกจากบ้าน สังขารเจ้ากะแก่หลาย แม่คงลำบากหาย คิดแล้วนายจันทร์ชิน คือบ่เห็นบุญคุณ อีแม่เพียรถนอมเลี้ยง ได้นางเมืองแล้วลืมไผ คนใจเลวมายินหอด โทษอีหยังของแม่เจ้า บ่เอาเข้าร่วมเฮียน พี่จันทร์เช่นเอ้ย สติเจ้าคือบ่เพี้ยน ใจคือเปลี่ยนไปหลายปี ได้สบายของมวลที่พ่อตั้งเอาไว้ เลยเปลี่ยนใจเห็นคุณค่า ความรวยดีกว่าแม่ พี่เอ้ย ลืมผ้าแพรอีพ่อ แม่เคยตุ้มตอมถนอม แม่ข่อยเอ้ย เจ้านั้นคงเดือดร้อน ย้อนว่าลูกบ่มีคุณ สาธุเด้อ ถ้าบุญมีพันภพแม่มารดาเจ้า สิรับเอาไปเลี้ยง สนองคุณของเฒ่าแม่ สิบ่แคผัวสิเว้ามารดาเจ้าอีกต่อไป แม่นสิปากกะว่าได้อ่อนซ้อนดอกทั้งผัว สิบ่กลัวดอกพ่อมิตรว่านางสิไปงอม กำเฮาน้อ พ่อคิดได้ มาใส่ไปใจหวน กว่าว่านางสิคิดหัว มารดาเจ้าสิอยู่ไส จันทร์เข็นเอ้ย ถ้าแม่นเจ้าคิดได้เป็นห่วงแม่ของโตพี่เอ้ย เจ้านั้นสู้แต่ทางรวยให้ทบทวนสะเด้ออ้าย เป็นกำไรอ้ายคงหัว บวชมาดน ให้ทวนอ่าน บวชจนว่าได้เป็นจารย์ บ่แม่นถ้วยอีเหลือง ในตนเจ้า ได้ไต่ตองลา อ้ายจารย์ โอ้ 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 นอนเดิม อาจารย์ น้องขอถามเจ้าอีกจักเทื่อได้บ่อ้าย ว่าเจ้าเป็นหยังน่ะ อีแม่มาอยู่ ขออาศัยอยู่นำเจ้า เจ้าเป็นหยังขอไล่อีแม่หนี เจ้าเป็นหยัง ข้อยเป็นคนใจดำบักกะดักกะดอแท้อาจารย์ เจ้าบ่รู้ตนอีแม่ของเฮาจักหน่อยติ ลาวแฮ่งบ่สบายอยู่ในอาจารย์ ห่วย บ่ไล่หนีจั่งใด ย้านมันเปลืองข้าวเปลืองน้ำ ห่วย เมียเขาฮ้ายคือยักษ์นี่ รู้จักบ่เด้อนี่ เมียเจ้าฮ้าย เออ มันเกี่ยวกับหยังอีแม่บ่เลี้ยงอีแม่น่ะ ฮ้าย มันก็ฮ้าย บ่แม่น อ้ายมาอาศัยเขาซั่นเด้อเด้อนี่ เจ้ามาอาศัยเขา เออ เจ้าก็เลยย้านเมีย เอ้า ย้านเขาไล่เจ้าไล่หนีอีก ย้าน ย้านเขาไล่หนีก็สิไปหาไสได้จั่งซี้อีก เขารวยคือหยังนี่เนาะ มันสิอยากอีหยังภาษาเมียซื่อๆ นั่น อาจารย์ แม่นี่มันหาได้ยากแท้ๆ เด้ล่ะ อาจารย์ โอ้ย อย่าสะลำไรเลยเถาะเว้ย คันอยากไปนำลาวก็ฟ้าวไปโลด เป็นหยังเด้อนี่ ก็ยังว่าอ้ายบ่ไป อ้ายไล่ลาวหนีแล้ว เข้าใจบ่ ตกใส่น้อ อีแม่ข่อยนี่น้อ ลมตะคุบตะคันอยู่ทางไหนน้อนี่ นี่ ฮอดปทุมรัตน์ไปน้อ นี่ กองคำเอ้ย น้องอย่าเว้าเอาความผิดโยนมาใส่ น้องก็บ่มีใจสิเมตตาต่อแม่เจ้า บ่ยอมให้เขาร่วมเฮือนละ ย้านมีรอยด่างเปื้อนให้แม่อยู่ดอกกลับบ้าน คิดเบิ่งหน้ากองคำ ย้านบาปกรรมหรือบ่ น้องนี่น้อคือไปย้านทางผัวบ่กลัวบาป อ้ายนั้นทราบทุกเรื่อง อย่าเคืองแค้นด่าพิจารณ์ ส่วนว่าอ้ายบ่ย้านอีหยังดอกกรรมเวร เห็นสิกลัวแต่ทางเมีย หลายบ่หาญเว้า ย้อนเขาพารวยแวงสำบายแฮงเป็นเสียใหญ่ คนที่พายากไร้มารดาไทยแม่เฮา พาอึดน้ำอึดข้าว เว้าง่ายๆ อยากอายคน มีแต่จนกับจน บ่พาดอกรวยได้ สิไปไสตามลาวถอนบ่อนซ่อนดอกอ้ายว่า ห่วงแต่ภรรยา ย้านเขาปาปล่อยถิ่ม บ่มีหม่องปองสิไป ชาตินี้เด้อ ขอให้มีเงินไว้ใช้จ่ายในกระเป๋า ล่ะแม่ของ โอ้ย สิไปไสกะซ่างตามลาวตัว อ้ายบ่มัวนำแล้วแนวคนจนลูกบ้านป่า บ่หัวซาเรื่องจิบจ่อย บ่มาลอยใส่สมอง แล้วแต่ทางไปน้องสิเที่ยวท่องตามหา สาดเสื้อกาบ่เป็นหงส์ยอดไฟบงบ่สมแก้ว ยายคำเมีย แล้วแต่ลาวสิไปแล้ว กองคำเอ้ย อ้ายบ่ว่า ละคงไปตายเอาดาบหน้ายามเฒ่าแก่ชรา ไผสิว่าอ้ายบ้าบ่เลี้ยงแม่กะตามติ อ้ายบ่มีทางอึดกะส่ำคนสิมาเยืม อ้ายบ่เคยสิไปงอกกองคำเอ้ยดอกอ้ายว่า ทรัพย์สินของพ่อตามีงัวควายบ่น้อยบ่ตกด้อยต่ำกว่าไผ ละบ่มีแนวทุกข์ให้ แล้วไปกองคำ น้องอย่านำมาจาว่าบ่ดีดอกตังอ้าย จานสบายเอ้ย แล้วเด้อล่ะอย่ามาจาดอกคือเก่า เว้ากับไผให้น้องฮู้ คิดดูถอนว่าจังจา อ้ายนี่รวยล้นฟ้า บ่คิดว่าสิมีทุกข์ มีแต่สุขแนวเดียว บ่เกี่ยวไผทั้งนั้น โอ้ย ละอย่ามาฝันกลางวันถอนสิมาวอนให้เลี้ยงแม่ เป็นจังใดก็แล้วแต่แม่ผู้เดียวเลี้ยงบ่ได้ จนใจอ้ายว่าผู้รวย บอกกองคำไว้ด้วยน้องอย่าไว้ละมาหา อ้ายบ่มีเวลา สินั่งจาละคุยด้วย อ้ายคนรวยกะบ่มีเวลาว่างนับสตางค์จนมือลอย คันคนจนอ้ายบ่ซอย ถือว่าคนละสัน โอ้ย อย่าฝันถอน ให้ซอยเหลือนั้นล่ะเด้อ สาธุ โอ้ย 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 หนอ เด้อ ไป หมู่ขี้ทุกข์ขี้ยาก สมพื้นมันแน่ ย่างนำกันตกทีบใดบ่บัดนี้ เมื่อนางกองคำได้ฟังพี่ชายพูดเช่นนั้นแล้ว จึงได้ออกตามหามารดาของตนไปตามหมู่บ้านต่างๆ จึงมาพบมารดาของตนอยู่ในสภาพที่ผอมโซ ดูเสื้อผ้าก็ขาดหน้าขาดหลัง เพราะยายคำมีออกเล่าเร่หาขอทานไปตามยถากรรมของตน ก็มีนะ กาละครั้งนั้นแล แม่นไผน้อ น้อนั่น แม่นกองคำหรือว่าบ่ ถ้าหากแม่นมาหยังน้อ หรือบ่พ้อคำเยาะเย้ยที่เคยเว้าแต่ก่อนมา แม่คำมีบ่น่ะ ว่ามันคืออีหล่านั่นแหละ แม่คำมี อยากมานำก้นหั่นน่ะ ก้มๆ ซองๆ เงยๆ แม่คำมี มันหาอีหยังน้อ นี่น้อ คือมันงัวควายเสียละ นำฮอยงัวฮอยควายตี้ใดน้อ น้อ คือมันสินำมาเอิ้น มานำมาเอิ้น นำมาเว้าเอาแม่คืนเมือก็บ่จัก ลูกสาวนี่ก็ได้ แม่ เหลียวเบิ่งทรงก็เป็นตาคิดนำแม่แน่อยู่ดอก ไคกว่าพ่อชายอยู่ เหลียวเบิ่งก็ได้ แม่ แม่คำมีถ่ากองคำนั่นน่ะแม่ อย่าฟ้าวไปแม่ กองคำนั่นมานำเอาแม่กลับบ้านกลับซอง กลับบ้านกลับเฮือนเฮาเนาะแม่ กลับบ้านนำกองคำเนาะแม่เนาะ อย่าฟ้าวไปแม่ อีหล่าเอ้ย แม่นั่นขอบใจเจ้าหลายๆ เด้อ ที่มีใจเป็นห่วงแม่ คิดนำแม่ ขอให้เจ้านั่นกลับคืนเมือบ้านไปหาลูกหาผัวของเจ้าซา บ่ต้องห่วงแม่ดอก แม่เฒ่าแล้ว แม่บ่มีอิหยังสิพอสิคิดต่ออีกดอกลูกหลา แม่หมดเวลาเท่านี้ บ่ดอกแม่ แม่เฒ่าแล้ว แม่บ่มีแฮงสิสร้างสิก่ออิหยังให้ลูกต่อไปอีกได้ดอกนางเอ้ย กลับคืนบ้าน คืนเมือซา กองคำนะแม่ กองคำนั่นตามหาแม่จนว่าพ้อ ย้อนเป็นห่วงมารดาหลาย ลูกบ่หมายสิซิงซังแม่ อย่าจาไปแนวนั้น บ่มีวันสิลืมได้มานำเอาสันดอกแม่ อาจารย์เคนเขาบอกแล้ว แม่อย่าไปทุกข์ฮ้อน มาตอนนี้ลูกรับรองเนาะแม่ กองคำมานำเอาแม่กลับบ้านกลับเฮือนของเฮาเนาะแม่ กลับคืนบ้านนำกองคำเนาะแม่ กลับบ้านเก่าของเฮาเนาะแม่เนาะ ผัวเจ้าสิบ่ด่าแม่คือแต่กี้แต่ก่อนบ่ กองคำเอ้ย มันสิบ่ให้แม่ไปนอนกับหมาน้อยขี้เหี้ยนอยู่ใต้ล่างอีกติ บ่ดอกแม่ กองคำบ่พาแม่ไปอยู่นำผัวกองคำอีกดอกแม่ กองคำนั่นสิพาแม่น่ะไปอยู่บ้านเก่าของเฮา แม่ บ้านเก่าของเฮาแม่จำได้บ่ บ้านเก่าของเฮาที่แม่นั่นน่ะขายนาให้พ่อใหญ่สง ขายสวนให้พ่อใหญ่สงนั่นน่ะแม่ ที่ขายนาไปแต่งเมียอ้ายจารย์เคนนั่นน่ะแม่ นั่นล่ะบ้านเก่าของเฮา พ่อใหญ่จันทร์สงนั่นน่ะ เพิ่นเป็นคนวัดคนวา เพิ่นเป็นคนมีคุณธรรม เพิ่นเป็นหมู่เดียวกับแม่ เพิ่นคิดนำแม่ เห็นแม่ตกระกำลำบาก ไปอยู่นำกองคำก็ถืกผัวกองคำฮ้าย ตะเพิดหนีออกจากบ้านจากเฮือน แม่ก็ซมซานหนีไปอยู่นำอ้ายจารย์เคน อ้ายจารย์เคนก็บ่ยอมรับว่าสิเลี้ยงแม่ พ่อใหญ่จันทร์สงเพิ่นก็เลยบอกเอิ้นหากองคำเข้าไปหา เพิ่นบอกว่า กองคำเอ้ย พ่อใหญ่นี่รู้ตนแม่เจ้าหลาย สงสารแม่เจ้าหลาย ไปอยู่นำเจ้าก็บ่ได้ ถืกผัวเจ้าฮ้าย ไปอยู่นำพี่ชายเจ้า คือจารย์เคน จารย์เคนก็ฮ้าย บ่ให้อยู่ แม่อยู่นำ พ่อใหญ่จันทร์สงเพิ่นก็เลยบอกว่า พ่อใหญ่สิคืนสวน พ่อใหญ่สิคืนนา แล้วก็เงินอีกก้อนหนึ่ง ให้เจ้าไปเฮ็ดบ้านเฮ็ดเฮือนให้แม่เจ้าอยู่ พอดีกองคำเฮ็ดเฮือนแล้วๆ กองคำก็เลยมานำเอาแม่ นี่ล่ะแม่ ทุกสิ่งทุกอย่างขอให้แม่อโหสิให้กองคำนี่เด้อแม่ ต่อจากนี้กองคำสิบ่ให้แม่ตกตะกำลำบาก กองคำก็สิไปหารับจ้างดำนา ไปหารับจ้างในตลาดปทุมราช ผู้ใดเพิ่นรับจ้าง เพิ่นให้กองคำนั่นน่ะล้างถ้วยล้างจาน ผู้ใดจ้างให้เอาหุนข้าวหุนน้ำ กองคำก็สิไปหารับจ้าง เพิ่นให้ข้าวก็สิเอา เพิ่นให้เงินก็สิเอา พอได้ไปซื้อข้าวสารมาหุงสู่แม่กิน กลับบ้านนำกองคำเนาะแม่เนาะ เออ อีหล่าลูกแม่ สมแม่ฮักแม่แพง สมว่าเป็นลูกหล่า ลูกสุดอกสุดใจของแม่ คิดนำแม่เป็นห่วงแม่ ย้านแม่นั่นไปล้มไปตายอยู่ผู้ใดว่าผู้เดียวผู้ใดผู้หนึ่ง ย้านแฮ้งย้านกาเป็นผู้เมี้ยนเป็นผู้คาบเป็นผู้กินเนื้อหนังของแม่ ก็เลยเป็นห่วงก็เลยตามมาติลูกหล่า จั่งซั้นล่ะแม่ ต่อไปนี้กองคำสิบ่ให้แม่ลำบาก กองคำก็สิไปหารับจ้างรับบาย เอาเงินมาซื้อข้าวซื้อน้ำเลี้ยงแม่ สาธุ สู่แม่กินนั่นล่ะแม่ เด้อ เทวดาฟ้าดินสิ่งศักดิ์สิทธิ์ทั้งหลายทั้งปวงก็ได้ ขอได้โปรดปรานลูกสาวผู้ข้าแน่เด้อ ลูกสาวปรารถนาสิ่งใดก็ขอให้สมความมุ่งมาดปรารถนาเด้อ นิ กองคำเอ๋ย บุญแม่หลายได้เห็นหน้า พอปันตายได้เกิดใหม่ บ่คิดว่าสิได้กลับไปบ้านเก่าหลัง คิดแทนดี โอ้ย คิดเห็นดี ตั้งแต่ครั้งพ่อยังอยู่บ่ตายปากกองคำเมย ยามไปนาตึกแหได้ปุ้นแจงใส่แลงเศร้า ตอนนี้วัยชราเฒ่าเฮ็ดแนวใดกะล้าเมื่อย อยู่ไปพอส่ำนั้นส่ำเฒ่าแก่ตายลูกแม่เอ้ย ลูกจะได้คิดร้ายต่อแม่อีกเด้อคำ ที่สินำมารดาว่าสิพาไปเลี้ยง หยุดสำเนียงสะเดอหล่า อย่าไขจ๋าทั้งบ่แม่น ไผตอบแทนคุณของพ่อแม่เลี้ยง สิพาให้อยู่เจริญ อย่าให้คนได้เอิ้นว่าลูกชั่วเนรคุณ ให้เทิดทูนมารดาสิซอยพาให้เลื่องลุง บุญแม่สูงเกินฟ้า ลูกจะเว้าคือเก่า แนวบ่ดีลูกจะเว้าให้ถือมัน อย่าสั่นคลอน ไปบ้านเก่าคงบ่เรียกร้อน เอ้ย ไปบ้านเก่า เฮาคงบ่เดือดร้อน กลับไปบ่อนที่เคยเซา ถึงแม่นเฮาเป็นคนทุกข์สิเพิ่งพังอาศัยเจ้า อาศัยปลาอาศัยข้าว ผู้สนังสิ้นตอน พอบรรเทาความเดือดร้อนคันนี้ฮ้อน ได้เพิ่งเย็นนั้นละเด้อ กองคำเอ้ย โอ้ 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 โอ้ย น้อง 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 กองคำเอ้ย อย่าเว้าเล่นให้เป็นดังคำจาเด้อหล่าเอ้ย อย่าให้เป็นคือจันเจน แม่ได้เฮ็ดมาแล้ว ได้เมียหลว ย บ่เปะแล้วแนวจันเจนเด่นแม่นี่ไล่ฆ่า ไล่มารดาออกจากบ้าน ประจันหน้าว่าได้ยาม บ่ให้กินฮอดข้าวน้ำ โอ้ย ยามแม่ไปหา เว้าปันมาขอทาน แม่ได้พานเจอพ่อ แม่ขอทานไปเรื่อยตามข้ามีบ้านอื่นๆ ตกมายามกลางคืน นอนศาลาใหญ่กว้างเป็นตาย้านกะพ้องกันนะ กองคำเอ่ย โอ้ย โอ้ย เทิงพวงหนาวสะบันโตสั่นดอกเงินงกคำเอ่ย ลูกแม่เอ๋ย ตกมายามกลางคืนนอนศาลาใหญ่กว้างเป็นตาย้านกะพ้องกัน เทิงพวงหนาวสะบันโตสั่นดอกยามนอน แนวบ่เคยได้พานพบพ่อลูกต่อสอทิม บัดนี้เจอรอยยิ้มลูกสาวปายของแม่ สิมาเบิ่งมาแลขันอาสารับเลี้ยง แม่ฟังแล้วก็อุ่นใจ ลูกแม่เอ๋ย สองคนเฮาก็สิได้อยู่บ่ห่างไกลกัน ลูกแม่เอ๋ย บ่ละเลยมารดาได้เบิ่งพาดอกยามแค้น มื้อนี้แสนสุขล้นลูกสาวตนสิคอยหวัง สวกเลิงเลิง ได้เพิ่งเจ้ากองคำลาว อย่าเปลี่ยนคำ กองคำสิเบิ่งสิแลแม่เองดอกแม่ บัดนี้ ขอแม่ตกตะกำลำบาก ขอแม่ทุกข์แม่ยากดอกแม่ ทุกข์ลำบากขอ ให้อยู่คง จากนั้นกองคำก็ได้เอามารดาของตนกลับไปอยู่ที่บ้านเก่า โดยได้อาศัยที่สวนของพ่อใหญ่สงแล้ว กองคำก็ได้ปลูกบ้านหลังเล็กๆ ให้มารดาอยู่ กองคำก็ได้ทำหน้าที่ของตนเป็นอย่างดี ส่งข้าวส่งน้ำไม่เคยขาด ก็มี ณ กาละครั้งนั้นแล คุณโยมเอ๋ย ตกวางเวรลำจ่อ หมอจานเชนเบิดหม่องเพิง หลงละเลิงตั้งแต่กี้มาตอนนี้อังมโน ย้อนกรรมโตที่เคยสร้างกับมารดา ตั้งแต่ก่อนอ่อนซ้อนเลยแม่เจ้าจานเชนเว้าด่าประณาม แพงฮอดข้าวฮอดน้ำไล่แม่ส่งพ่อปานหมา ตอนนี้ขาจานเชนถืกรถส้นจนขาด้วน เมียบ่หวนเห็นฮู้ความดีตั้งแต่เก่า เห็นขาเฮาขาดกุนเมียเขาฮ้ายไล่หนี ขอโทษเด้อแม่ใหญ่เอ๋ยที่มานั่งอยู่นี่ ขอโทษแน่อย่าซังจาน เคยใจมารใจผีต่อมารดาเจ้า คือกองคำมันเว้าบ่สมจานได้เลี้ยนท้อง ลืมฮอดข้องของพระพุทธเจ้า กองคำเว้าแม่นอีหลี โอ้ย อีแม่ไปไสน้อ ลมนำถอกนำทางซะได้บุ ลาวแฮ่งเจ็บแข้งเจ็บขา ลาวเป็นเบาหวานขึ้น 400 500 โอ้ย เล็ดตนสาดลาวก็ทอกัน บัดนี้ถืกเมียขับไล่ออกจากบ้านจากซอง จั่งคิดพ้อหน้าลาวแม่ใหญ่ จักลาวฝันเห็นข่อยหือบ่หมู่ปานนี้ โอ้ย ไปนำหาอีแม่ซั่นละบัดนี้ นี่ บัดนี้ ตาสวย ถืกเมียรวย เขาขับไล่ เฮาเฮ็ดหยังกะบ่ได้ คุณค่ากะบ่มี หลงว่าโตตั้งแต่กี้ บ่มีผู้ดอกได้ปาน แม่สมสารมาหากะเบิ่งดูดอกได้นิ่ง นี่ละเด้อ เพิ่นว่าบาปมีจริงบุญมีแน่ บ่ผันแปรไปเป็นอื่น เวนบ่กลายเป็นคืน ยืนก็ต้องเป็นยืน บ่แม่นนอนดอกเด้อเจ้า เสื้อนกเขาบ่หานกลายไปเป็นแห้ง ขิงแข็งบ่เป็นค่า ละแม่เอ้ย ยุงบ่กลายเป็นกา ปลาบ่เป็นเขียดอีโม ตัวคุยโมได้ทอคุย ผลสุดท้ายก็เลยมุนอุยปุย บ่มีสิ่งดอกใดดี เมียเลยนี่บ่มีหยังอังละทมสวงแขน กระเป๋าแปนเงินบาทเดียวบ่มี ข้างทางเมียกะบ่เบิ่ง ถึงเสื้อผ้ากะขาดสอย ห้อยหุ้มแต่ปองเข็ม ถึงปองเบี้ยปากเม้ม ว่ารังเกียจเก่าหลาย หวานมากายเป็นขม ทุกข์ละทมละสวงเอา ตายแล้วเฮา คราวนี้เบิดความดีเมียบ่เบิ่ง ย้อนกรรมเก่าโตมาเถิง จานเช่นเคยก่อไว้นำมาให้ทรงสนอง ลืมฮอดแม่และน้อง กะหลงปองของธรรม โพดใจดำใจหมา บักหาตำจานเช่นเอ่ย สัวแท้เอ้ยกูนี่ คนละปีลืมฮอดแม่ หลงเมียรวยลืมธาตุแท้ โตแพ้ได้คิดว่าไม่ ชาติทุกคนทุกข์ให้ โอ้ย หลงเว้าใหญ่ย้อนลืมตน ตากลัวหลงจิตว่าเป็นทองคำ บักหาตำจานเช่นนอน บุญบ่พอได้เป็นเสีย พอขาดเสียเมียขับไล่ ละว่าทำงานกะบ่ได้ ความหมายเจ้ากะบ่มี สิไปไสละหานี่บ่มีที่สิอาศัย จานกับใจฮอดก้าว ขอฮู้บ่นอมารดาเจ้า ไปพักษาทางใดแท้ จานบ่แลย้อนลืมสาด ลูกบังอาจไล่เจ้ากำเลย เข้าไล่เจ้าของดอกแม่ หาขอทานเลี้ยงท้องแล้วแต่ดวงชะตา เบิดปัญญาสิทำงาน พ่องขากะมาคุณ บุญกุศลมีเพียงนี้ ดับชีวิตบ่ได้ว่า ลาคิดหลายเนื้อ โอ้ย คิดนำแต่มารดาไว้ ชราแก่เฒ่า ย้านแฮงเจ้าสิบ่มี ขอเถิดเด้อ ตั้งแต่จีอดีตเก่าลูกทำผิด หลงละเลยความคิด อย่าใส่กรรมเวรตอง ลูกจองหองยามบ่า ขอขมากะเด้อแม่ บาปมีจริงลูกผู้แพ้ สิขอตั้งปรารถนา โอ้ยเด่นน้อย ต่อแต่นี้ไปข้างหน้า สิสร้างแต่ละความดี อาชีพมีคือขอทาน นานเห็นประเด็นแจ้ง ข้าวสิ้นแสงแห่งโตน้อย ปานหอยนายกะนาตำ ตูนรับกรรมที่ก่อไว้ อะไรเจ้า แม่พากู โอ้ย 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 เด้อ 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 นับตั้งแต่วันนั้นมา จารย์เชนก็ได้ออกร่อนเร่หาขอทาน ตามคิวรถโดยสารต่างๆ ตามอัตภาพของตนก็มี ณ กาลครั้งนั้น บัดนี้ยายคำมีนับตั้งแต่ลูกสาวพาไปอยู่ที่บ้านเก่าก็มีความสุขดี แต่อยู่ต่อมาวันหนึ่งยายเกิดไม่สบาย ลูกสาวเลยพาเข้าไปหาหมอที่อำเภอ พอขากลับจะขึ้นรถ ยายคำมีก็เลยเห็นชายหนุ่มคนหนึ่งกำลังนั่งขอทานอยู่ ดูท่าทางฟังน้ำเสียงก็เหมือนลูกชายของตน จึงได้พูดออกไปว่า แม่นไผน้อ นั่งขอทานอยู่ทางนั้น ผมยาวๆ เสื้อกะขาด ดำกะมุมกะเมา หนวดเคราหยุ่งกะพองกัน ฟังเสียงเว้าเขานั่นคือลูกแม่จารย์เชนแท้ แต่สงสัยแต่ทางขาขาดไปแล้วทางซ้าย บ้า คนจั่งใดมาคือสิคือกันดอกกะดอกกะเดี้ยแท้ คันแม่นขาบ่กุนเนาะนี่เนาะ ขาบ่ขาดกะสิแม่นผู้เดียวกันหั่นละ เบิ่งกะได้ โอ้ย ผู้ข้าคือเมื่อยใจแฮงแท้น้อ เหลียวเห็นชายผู้นี้น้อ เนาะ สาธุ อย่าให้เป็นลูกชายผู้ข้าเด้อ ให้เป็นผู้อื่นซา บ้า ความสงสัยนี่ คันบ่ถามเบิ่งให้มันคักๆ แน่ๆ ซะก่อน คือสิไปบ้านเมือบ้านบ่ได้ดอกเว้ย ต้องสิขอถามเบิ่งซะก่อน โอ้ย อันตาผู้ข้าบ่เที่ยงหั่นนา อยู่บ้านใดเมืองใดน้อ ชื่อว่าจั่งใดน้อ เป็นหยังน้อ จั่งได้มาขอถอกขอทานอยู่คิวรถคิวเรือจั่งซี้ อึดทุกข์ยากลำบากสิ่งใดน้อ จั่งใดน้อ เว้าให้อันแม่ฟังแหน่เด้อ แม่อยากฮู้จัก ขอโทษหลายๆ เถาะ บ้า แม่ใหญ่เอ้ย เห็นอีแม่ลงรถมากะจำลาวได้กับกองคำ อยากอายลาวกะท่อกันเด้อนี่ เห็นลาวลงรถมาว่าสิแล่นหลบพุ้นละ มันแล่นบ่ได้ซื่อๆ ขาขาดไปข้างหนึ่งแล้ว บ้า จั่งใดกะตามเถาะเว้ย ลาวอยากฮู้ความจริง สิต้องเว้าความจริงให้อีแม่ฟังซะก่อนดอก แม่ยายเอ้ย ข้อยมีนามอยู่แล้ว ชื่อว่าจารย์เชน เป็นลูกชายยายคำมี แม่นอีหลีบ่ตั๋วเจ้า ข้อยนี่ละชื่อจารย์เชน เจ้าเงยหน้ามาเบิ่งข้อยแหน่เป็นหยังเด้อเนี่ย จำได้บ่นี่ละจารย์เชนนี่แม่ โอ้ย ถ้าว่าจารย์เชนลูกแม่ขาเขาคือบ่ขาดน้อ จารย์เชนนั่นเขาบ่แม่นคนทุกข์คนจนดอก เขาเป็นคนเจ้าห่างตังมี เป็นเศรษฐีพุ้นตั๊วท้าว อย่าสามารถตั๋วแม่เถาะติ ตั๋วได้แม่ก็บ่เชื่อเจ้าดอก เอาละอีแม่เอ้ย คันเจ้าบ่เข้าใจ ข้อยสิเว้าสู่เจ้าฟังเด้อแม่เด้อ เคี้ยวหมากถ่าข้อยจักคราวก่อน ข้อยสิเว้าความจริงให้ฟัง เว้ามาเบิ่ง มันสิสมน้ำสมเนื้อบ่ ฟังเด้อ นี่ บุญหลายเด้ ได้มาพ้อ สิขอไขให้กระจ่าง แม้สิซังก็ตามสร้างทางจานเชน บ่ว่าเจ้าสิขอเว้าว่าสู่ฟัง ละแม่เอ้ย แม่จำได้บ่ ตั้งแต่ครั้งข้อยเคยไล่มารดาหนี เป็นเศรษฐีมีเมียรวย ผู้สวยปานนางฟ้า อนิจจาสิขอเว้า คนเฮามันบ่แน่ มันผันแปรเปลี่ยนได้ ผู้ใดห้ามก็บ่ฟัง อยู่ต่อมาก็เลยเกิดพลาดพลั้ง ขับรถประสานงา ฮอดวังสาตาสวย พ่องขาก็มาด่วน เมียบ่หวนเห็นหวย ความดีที่เคยก่อ นี่ล่ะนอเพิ่นว่า มันอย่าอิงมากล้น ยามจนแต้มบ่เบิ่งเฮา บ่เอิ้นกินฮอดข้าว เอาใจห่างมางเมิน เงินบาทเดียวบ่ติดเบิด จั่งแม่นคือดอกเป็นหาย ร่างกายมาพิการ ซ้ำทำงานก็บ่ได้คือเก่า ละเมียเขาสั่งเบื่อหน้า เลยหาเรื่องดอกไล่หนี้ จั่งได้เป็นแบบนี้ บ่มีที่อาศัย ตัดสินใจออกขอทาน เพื่อประทังชีวาไว้ ขอกินไปเป็นมื้อ ซ้ำตายลูกมันชั่ว คนลืมตัวอวดโอโส ถิ่มแม่เจ้าของ ลืมความดีที่ถูกต้อง หลงปองในทางผิด ตอนนี้หวนทวนคิดสิ่งบ่ดี ลูกขอเว้น ส่วนกรรมเวรที่เคยสร้างกับมารดาตั้งแต่ก่อน ทำให้แม่เดือดร้อนมา ตอนนี้ลูกคิดหลาย แม่สิด่าแม่สิฮ้าย ลูกบ่ว่าแนวใด เชิญตามใจมารดา สิว่ามาก็ตามเจ้า ลูกมาวอน มาเว้าเอาความดีมาล้างบาป ลูกก้มกราบแม่เจ้า ขอเว้าบอกแม่ตน ต่อแต่นี้ลูกสิขอเริ่มต้นเลี้ยงตอบแม่ที่ทำผิด ละแม่เอ้ย ลูกสิหวนทวนคิดสิ่งบ่ดี ยามคนสิมาเย้ย ละยามเมื่อวัยชราเฒ่า เฮ็ดแนวใดกะละเมื่อย ลูกขอทางไปเรื่อยๆ สิมาเลี้ยงดอกเบิ่งดู ยากปานใดกะสิสู้ ขอให้แม่ได้สำบาย ให้ผ่อนคลายกังวล อย่าหม่นหมองต่อเด้อเจ้า นอนอยู่เฮือน โอ้ย กะยามเฒ่าเซามีแฮงสะเด้อแม่ ยากปานใดกะแล้วแต่ บ่ให้แม่เดือดร้อน ให้นอนเทิงอยู่สำบาย ลูกสิไถ่เด้อบาปฮ้ายที่เคยเฮ็ดกับมารดา เวลามีเพียงนิด อยากไถ่ถอนขอวอนเว้า พอวันเช้าความกุ้มสุมหัวใจปานไฟจี ขอสร้างแต่ความดีตอบแทนคุณแม่เจ้า ถ้าพ่องเฒ่าแก่ตาย สำนึกผิดคิดหลาย ล้างกรรมเก่าพอเบาบางละแม่เอ้ย ทางสวรรค์ลูกมองเห็นแม่เวนลูกหวนหัว ลูกสิทนเพียรสู่ตามสัญญาเว้ากับแม่ ละแม่เอ้ย ยากปานใดก็แล้วแต่ บ่ให้แม่เดือดร้อน ให้นอนเถิง อยู่สำบายนั่นล่ะเด้อ อีแม่เอ้ย โอ้ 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 โอ้ย โอ้ย หนอ เด้อ นี่ล่ะอีแม่ เจ้าเข้าใจไปบัดนี้อีแม่ แล้วข้อยเว้าให้เจ้าฟังนั่นแม่ แม่พอสิเข้าใจแล้วล่ะลูกเอ้ย โอ้ย นี่ล่ะเนาะ เพิ่นว่า พระพุทธองค์ทรงสอนไว้ว่าผู้ใดเฮ็ดดีก็ได้ดี ผู้ใดเฮ็ดชั่วก็ได้ชั่ว แม่นสิดิ้นสิรน แม่นสิเฮ็ดดีปานใด สุดเหื่อสุดแฮง สุดปัญญา สุดความคิดปานใด ก็หนีกรรมหนีเวรไปบ่พ้นดอกท้าวเอ้ย บ่สมแม่นั้น อนุโมทนานำเจ้า ให้เจ้านั้นพ้นทุกข์พ้นโศกพ้นโรคพ้นภัย แต่ก็หนีบ่ม้มก้มบ่หวิดคือเก่า ละเฮ็ดจั่งใดน้อลูกเอ้ย บัดท่านี้สิหาอยู่หากินจั่งใด ยามแม่ยังก็ไคแหน่ น้องก็พอสิเบิ่งสิแลสิซอยได้ หาหมดปุนแม่ไปแล้ว แม่นผู้ใดสิเหลียวเบิ่งลูกของแม่น้อบัดท่านี้ เอาละแม่เอ้ย เรื่องทุกสิ่งทุกอย่าง กองคำสิเบิ่งแม่กับอ้ายจานเคนเองดอกแม่ กองคำสิรับผิดชอบแม่กับอ้ายจานเคนเองดอก ขอให้แต่แม่นั่นนะ กลับไปบ้านนำกองคำกับอ้ายจานเคน ปะอ้ายจานขึ้นรถกลับบ้านเฮาอ้ายปะ ให้แม่กลับบ้านเฮาแม่ บัดนี้แม่ นี่ ลูกคำเอ้ย บักคำหวานกลายเป็นส้ม เครือส้มลมก็กลายเป็นเสื้อขาว แม่ได้ฟังเรื่องราว ชีวิตคนมันบ่แน่ ผันแปรได้ตลอดกาล จานเคนเอ้ย เจ้าบ่ต้องไปย้านว่าแม่สิซิงซาง ลูกเป็นหยังแม่ยอมรับ กะบ่เคยซังเจ้า ในมโนแม่หมองเศร้า เห็นกายาของเจ้าบ่คือเก่า จานเคนเอ้ย โอ้ย ขากะมาขาดซ้ำกำเกี่ยวว่าเหนียวตัน ความเมียลูกนั้นเปรียบดังคือผู้พาว หาแนวซาแนวเสียงขันเจงซาบ่มีได้ ลูกอยู่ไสแม่กะไหว้เทวากุมเหลี่ยม ธรณีให้เหลี่ยมกุม แม่วนวายอยู่บ่เศร้า แม่วนวายอยู่บ่เศร้า โอ้ย โอ้ย น้อง โอ้ น้อง น้อง ลูกสิด่า ลูกสิเว้า เปรียบเหมือนใสคือหมูหมากะตามตอน แม่บ่เคยถือสาด่าประณามย่ำเย้ย มีแต่เฉยบ่เคยตุก สุคำซ้ำตื่มคำเหมย เรื่องเก่าๆ ขอให้ลืม แม่บ่ถือดอกลูกหล่า บ่คาแค้นต่อเม็ดทราย แม่บ่เคยใส่ร้ายทุกสิ่งอย่างอโหสิ บ่ตำหนิจองเวร ใส่กรรมแม่นำต้อง บ่ต้องหมองใจเศร้า คนเฮามันบ่แน่ เป็นจั่งใดก็แล้วแต่ แม่ยังฮักห่วงเจ้า คือเขาเก่าหลัง ลูกสิผิดพลาดพลั้ง ต้นไม้ชีวิต บ่มีไผสิเคยผิด บ่มีไผบ่เคยผิด ถ้าแม่นยังบ่ตายเมียน กลับเมือเฮือนคืนบ้าน ภูมิสถานบ้านเก่า กองคำเขาเฮ็ดให้ คันพอได้ดอกผักเซา แม่นผู้ใดเขาสิเว้าดูหมิ่นนินทา อย่าสะเก็บมาคิดใส่ใจให้มันกุ้ม บ่มีสวมแสงเสื้อ เหลือแต่เฮาแก้มบ้านพร กองคำเขามีเงิน น้องสิเบิ่ง น้องสิเลี้ยง เฮานี่ผู้ทุกข์จน คนเฮานี่บ่เว้น โอ้ย จักคนดอกความตาย เฮาบ่ไหวชีวิต สู้ต่อไปอย่าใจน้อย สู้อย่าถอย แม่ยังเอาใจช่วย ดวงใจลูกแม่ บ่มีไผฮักแท้ ก็คือน้ำ ดังแม่โตนั้นดอกเด้อ ลูกคำเอ้ย โอ้ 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 โอ้ย โอ้ย น้อง โอ้ โอ้ย น้อง น้อง นี่มันนี่ ยังบ่สายเกินแก่ เปียหัวใจบ่เบาสวง ไอ้จานเจนเอ้ย เจ้าอย่าห่วง น้องบ่ได้เคียดแค้นในตัวเจ้านั้นทอดใหญ่ เรื่องผ่านมานั้นน้องบ่ได้เอามาใส่ใจตัว บ่ได้สู่ทางผิดจะคิดหลายให้ไว้วุ่น บ่ลืมคุณนอของเจ้า ตอนสองเฮาอยู่นำแม่ เจ้าผู้เบิ่งดูแล ตอนข้อยยังน้อยน้อย พี่เคยอุ้มอยู่บ่เซา ไอ้จานเจนเอ้ย ข้อยนี่ล้วนตนเจ้า บอกคือเก่าสังขาร ทรมานนำขาบอกกึ่งสาขาด่วน ผู้เพิ่นหวนเย็นหูดนำนิทานมาตีแผ่ จานสมชายเด้อโยมแม่ ผู้เพิ่นแก่ศอกโคนบ่เดาโดน แต่ยังได้ดอกแม่นอน บ่อนใดดีให้จื่อไว้ไปบอกต่อสอนหลานแน่เด้อ เดี๋ยวสิจื่อคือนิทานดังจันดอกเข็นนั้น ข้อสำคัญให้เฮาฮู้บุญคุณของพ่อแม่ อย่าได้ก่อเหตุหลายลืมคุณแก้วแม่เจ้าของ บาปมีจริงเด้อพี่น้อง ให้ฮู้ปองของธรรม บุญสินำสู่ศักดิ์ส่งไปให้เฮาลุง ไปบุญสูงถือมั่นเมืองสวรรค์กะเปิดปอง ไปจ้องหองวัดดื้อบ่ถือมั่นนั่นไฟธรรม กิเลสหนาพาลวงล้ำลืมคุณแม่คือจันเคน เห็นแล้วบ่คุณโยมบ่อนกำได้นำจอง บ่มีไผหนีได้ บาดผลกรรมนั้นนำได้ ไปอยู่ไสกะบ่มุม คุณโยมเจ้าโปรดไตร่ตรอง พุทธองค์เพิ่นก็ได้ยกย่องไปฮู้ป่องของธรรม อย่าถลำทำผิด พูดผิดจาหลัดนาบาง อย่าหลงทางอบายชั่ว ตาเมามัวมืดบอด เดี๋ยวสิจอดอยู่ดาวทั้งหม่องป่องอบายเนาะแม่นอน อเวจีโหดร้ายแสนทุกข์ทรมาน จันทร์สมชัยผู้แลเห็นทุกประเด็นนำมาเว้า สังขารคนนับมื้อเฒ่าเอาหนุ่มคืนบ่ได้ดอก ฉันขอบอกอย่างแจ่มแจ้ง ไผมีแบ่งให้แต่งทาน ทำความดีไปอย่าย้าน นี่คือสิ่งที่นำสุข ซื้อเหล้ากินมีความทุกข์วุ่นวายบ่จบสิ้น เทิงผิดศีลข้อห้าสุราเมรเด้อพ่อใหญ่ แม่นไผๆ เพิ่นกะฮู้อยู่ตัวเจ้าแม่กันโยม ไผทำชั่วหนีบ่มุมคือดังว่าจันเคน เป็นความจริงเด้อคุณโยม จั่งได้นำดอกมาเว้า เขาลืมร้านจานลืมวัด เป็นนิทานชาวบ้านตั้งแต่กาลนมนาน ตั้งแต่ครั้งอดีตเก่า เจ้าหัวล้านณัฐพร จั่งได้นำมาเทศน์แหล่ ให้โยมเฒ่าได้รับฟัง อยู่สำนวนพักยังเอวังบ่อนตอนปลาย จันทร์สมชัยผู้แลเห็นทุกประเด็นนำมาเว้า สังขารคนนับมื้อเฒ่าเอาหนุ่มคืนบ่ได้ดอก ฉันขอบอกจั่งแจ่มแจ้ง ไผมีแบ่งให้แต่งทาน ทำความดีไปอย่าย้าน นี่คือสิ่งที่นำสุข ซื้อเหล้ากินมีความทุกข์วุ่นวายบ่จบสิ้น เทิงผิดศีลข้อห้าสุราเมรเด้อพ่อใหญ่ แม่นไผๆ เพิ่นกะฮู้อยู่ตัวเจ้าพ่อกันโยม ทำความชั่วหนีบ่มุมคือดังว่าจันเคน เป็นความจริงเด้อคุณโยม จั่งได้นำดอกมาเว้า เขาลืมร้านจานลืมวัด เป็นนิทานชาวบ้านตั้งแต่กาลนมนาน ตั้งแต่ครั้งอดีตเก่า เจ้าหัวล้านณัฐพร จั่งได้นำมาเทศน์แหล่ให้โยมเจ้าได้รับฟัง อยู่สำนวนพักยังเอวังบ่อนตอนปลาย จันทร์สมชัยผู้แลเห็นทุกประเด็นนำมาเว้า ขอแวะลงปงไว้เหมิดคำไขสิ้นนาที จบแต่เพียงเท่านี้ตัวข่อยสิไว้ลง อัดสรุงไว้ควง ใกล้สิค่ำมาสุดแสง แม่ใหญ่เอ้ย การแสดงธรรมา กะว่าพอดเนาะดีแล้ว ฉันสิลาไปแล้วดอกคืนเมือดอกบ้านเก่า ขอให้พวกหมู่เจ้าจงยืนมั่นอยู่สบาย เด้อพ่อเด้อ เด้อแม่เด้อ สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์เสนียดจังไร อย่าสะมีมาข้อง ขวางหนทางบ่อนเฒ่าแก่ง เจ้าหัวล้านณัฐพร อาจารย์สมชาย อาจารย์อุดมเสียงทอง มาแสดงเทศน์แหล่ มื้อนี้จั่งสมให้เติมเกลือ เด้อพ่อเด้อ เด้อแม่เด้อ ฉันมาเทศน์มื้อนี้อบรมใจให้พี่น้อง พอฮู้ป่องในของธรรม ให้จดจำคำสอน ให้ฮ่ำฮ้อนเนาะเอาไว้ ฉันขอลาไปแล้วศรัทธาโยมทุกๆ ท่าน ยาขอบบ้านหังบ้าน หนทางยืนว่าหังกัน ฉันขอลาคืนห้องหนองว่าคำกำบ้านอยู่ ให้เจ้าสุขจุลนสบายบ้างนั้นทั่วกัน ลา ฉันลา ฉันจะลาจากกองบุญ ถ้าชีวิตไม่ดับสูญ คงจะได้เจอกัน ขอให้ผูกสัมพันธ์รักกันให้ยืนนาน ขอให้สุขสำราญ อีกไม่นานจะมาเยือน ลา เด้อโยมขวาซ้าย สองข้างที่นั่งเฮียง คันโยมไปทางพุ้นไปแวะฉันแหน่ แวะไปกินข้าวน้ำ สาแล้วจั่งเต้าคืน ฉันสิเตรียมของต้อน ผู้พันมากบุรี มีแนวใดกะสิให้ของต้อนนั้นบ่ห่วง ดวงสมรเอ้ยลา หลวงพ่อศิลากลับ บ่ได้ไปไล่ลาบเด้อสีกาน้อย อยากอยู่นำโยมเฒ่า เจ้าของได้ไปตลอด ยามคิดฮอดผู้นั้น บัดคิดฮอดผู้นี้ ยังสิเอิ้นว่าใส่ถาม ปาศิลาจากน้ำ